އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ވާދަކުރަނީ ގުޑީ ސްޕޯޓްސް ކްލަބް އަދި ޓީލެކްސް ބާސްކެޓްބޯލް ކްލަބް. މި ދެ ޓީމުގެ ކުރީގެ ބައްދަލު ކުރުމުގަ ދެފަހަރު ދެ ޓީމު މިއޮތީ މޮޅުވެފަ. އެހެންވީމަ މި މެޗަކީ ވަރަށް ފޯރިގަދަވާނެ މެޗެއްކަމަށް ލަފާކުރެވެނީ. ފުރަތަމަ ބުރުގަ ގުޑީސް ވަނީ ޓީރެކްސް މައްޗަށް ކުރި ހޯދާފަ. އެހެންނަމަވެސް ދެވަނަ ބުރުގަ ޓީރެކްސް ވަނީ ގުޑީސްގެ މައްޗަށް ކުރި ހޯދާފަ. ދެން މި ދެ ޓީމަކީ މިހާރު، މި ދެ ޓީމުގެ މިތިބީ މިހާރު ރާއްޖޭގެ ބާސްކެޓްބޯލްގެ ހަމަ އެންމެ ޓޮޕް ލެވެލްގެ ކުޅުންތެރިން. އެގޮތުން މި ޓީރެކްސްއަށް ބަލާލަ، ފުރަތަމަ ޓީރެކްސްގެ ކޯޗަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. ފީބާ ކޯޗެއް. ފީބާ، ނާހިދު. ދެން ގުޑީސްގެ މިހިރީ ވެސް ހަމަ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް އިލިޔާސް. ދެން ޕްލޭޔަރުންނަށް ބަލާއިރުގަ ގުޑީސްގަ ފާހަގަކޮށްލެވޭ ލީޑިން ޕްލޭޔަރުންނަކީ ރިޝްމާ، ޝައިނާ، ޒުލޭހާ. ދެން މީގެ އިތުރުން ނަޒްރާ ވަރަށް ޒުވާން އަރަމުން އަންނަ ކުޅުންތެރިއެއް. ދެން ހަމަ ވައިޑީޕީން ވަރަށް ފާހަގަކުރެވޭ ކުޅުންތެރިންތަކެއް ގުޑީސް ޓީމުގަ ވޭ. އޭގެ އިތުރުން ވަރަށް ކުރީގެ ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިން ވެސް މީގެ ތެރޭގަ އެބަހުރި. މިސާލަކަށް ދައިމެން، ދައި، ދިޔާނާމެން ކަހަލަ ކުދިން. ދެން ޓީރެކްސް ޓީމަށް ބަލާލާއިރުގަ، ޓީރެކްސް ޓީމުގަސް މިތިބީ ހަމަ މިހާރު ރާއްޖޭގަ ތިބި ހަމަ ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިންތަކެއް. ތެރޭގަ އެންމެ، މިދިޔަ އަހަރުގަސް ހަވީރުގެ އެވޯޑް. މި އަހަރުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ، މި ކުރީ މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. ކުޅުންތެރިޔާގެ އިތުރުން މިދިޔަ އަހަރުގެ ހަވީރު އެވޯޑްގެ ވެސް ހޯދި ޝިއުރާ. ދެން ހައުމާ. ހައުމާ، ޝަމާމާ. ދެން ހަމަ އޭގެ އިތުރުން ވަރަށް ޒުވާން ކުޅުންތެރިން ދެން މިތިބީ ނަމްބަ 7، ނަމްބަ 11. ދެން އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ މިރޭ މެޗު ފަށާއިރުގަ ކުރީގެ މުޅި މުބާރާތުގަ ވަރަށް ރަނގަޅު ޕަރފޯމަންސެއް ދެއްކި އެއް ލީޑިން ޕްލޭޔަރ ޓީރެކްސްގެ، އަނެއް ރީމާ. ރީމާ މީނީ އެންމެ ފަހު މެޗުގަ ދިމާވި، އަނެއް އިންޖަރީއަކާ ގުޅިގެން މުޅިން މި މެޗު ކުޅެވޭ ގޮތެއްގައެއް ނޫން. މިހާރު އިންޖަރީގެ ސަބަބުން މެޗު މުޅިން ވަކިވާން ޖެހިފަ އޭނީ. މީ ވަރަށް ބޮޑަށް ޓީރެކްސްއަށް މިރޭގެ މެޗަށް ނުކުންނަ އިރު ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވާނެ ކަމެއް. ކިހިނެއްތޯ ނިޔާ ދެކެނީ މިކަމަށް؟ ރަނގަޅު ވާހަކައެއް. އަނެއް ރީމާ ފުދޭވަރަކަށް ރަނގަޅު ޕަރފޯމަންސެއް ކުރަމުން އައިސް ޓީރެކްސް އަނެއް މޮޅުވި މެޗުގަ، ޓީރެކްސް މޮޅުވި މެޗުގަ ރީމާ އިނީ، އަނެއް ރީމާ އެދުވަހު އިންޖަރީ ވެފަ. ދެން މިއަދު ފައިނަލް މެޗުގަ މީހުންނަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެ ރީމާ ނެތްތަންކޮޅު. ކޮންމެ ގޮތެއް ދިގު އެންމެ ޕްލޭޔަރެއް ލާ ކުޅެންޏާ ވަރަށް އުނދަގޫވާނެ. އަނެއްކޮޅުގެ ބޯޅަ ޝައިނާ، ދެން އަނެއް ރިޝްމާ. އެ ދެ ކުޅުންތެރިންނަކީ ދިގު މޮޅު ކުޅުންތެރިންތަކެއް ހަމަ ނޫންދޯ؟ ޝަމްމާކޮގެ ވަރަށް ރީތި ބާސްކެޓަކާ އެއްކޮށް ވަރަށް ކުރީކޮޅުގަ ޓީރެކްސް މީނީ ލީޑު ނަގާފަ. ދެން ޑިފެންސަށް ބަލާލާއިރުގަ، އަނެއް ޓީރެކްސް ކުޅެމުން މިދަނީ ހަމަ ނޯމަލް ޒޯން ޑިފެންސް، 2-3 ޒޯން ޑިފެންސް ކުޅޭ މަންޒަރު މި ފެނިގެން ދަނީ. އަނެއް ޝިއުރާގެ ބްލޮކެއް ނޫންތޯ ވަރަށް ރީތި. 2 އަގެންސްޓް 1 ސިޗުއޭޝަންގަ ވަރަށް ރީއްޗަށް ގޮސް އެހެންނަމަވެސް ސްކޯ ކުރެވޭ ގޮތެއް ނުވި. ގުޑީސްގެ ޑިފެންސަށް ބަލާލާއިރު، ގުޑީސް މިއޮތީ ބޮޑަށް، އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުގަ ބޮޑަށް މިއޮތީ 1-4 ޑިފެންސް ކަހަލަ ޑިފެންސެއް. އެއީ ރިޝްމާ މެދުގަ މަޑުކޮށްލާފަ ދެން ތިބި އެހެން ކުދިން މޭން ޓު މޭން ނަގައިގެން ކުޅޭ ކަހަލަ ގޮތަކަށް ކުރިއަށް މި ގެންދަނީ. ސްޓީލެއް ނޫންތޯ؟ ސްޓީލެއް އެކަމް. ނަމަވެސް ގުޑީސްގެ ނަމްބަ 5 ނަޒްރާގެ ފައުލަކާ އެއްކޮށް މިހާރު އޮތީ. ކުރީކޮޅުގަ ވަރަށް ބޮޑު ސިލީ މިސްޓޭކްސް ތަކެއް ފެންނަމުން މިދަނީ ގުޑީސްގެ ފަރާތުން. ފަހަރެއްގަ ވެދާނެ އަދި އެހާ ރަނގަޅަށް ގޭމުގެ ތެރެއަށް ކުދިންނަށް ވަދެ ނުގަނެވެނީ ކަމަށް. ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް ހަމަ މިހާރު ރިޝްމާ މިހުންނަނީ އެހެން ކުދިންގެ ހެލްޕަރ، ހުރިހާ ކުދިންގެ ހެލްޕަރަކަށް އެތެރޭގަ މަޑުކޮށްލައިގެން. ވަރަށް ރީތި ބާސްކެޓެއް ރިޝްމާގެ. އަނެއް ރިޝްމާ އަސްލު ހަގީގަތުގައި ޝިއުރާ ދެ ކުދިންނަށް ނޫން ގޮތަކަށް ނުހިފެހެއްޓޭނެ އަޅުގަނޑަށް ހީވަނީ އަސްލު. ޝިއުރާގެ ސްކޮޅާ އަނެއްކާ ޝިއުރާ އެ ކުޅޭ ކުޅުމާ އެކީގަ މީގެ ކުރީގަ ހަމަ ޝިއުރާ އެކަނި ކުޅެގެން ފުދޭވަރަކަށް ބޮޑު ލީޑެއް. މިފަހަރު އެންމެ ގިނަ ސްކޯ އަދި ކޮށްފަ އޮތީ ޝިއުރާ. އެހެންވީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އިއްލެ މީނދި އަނެއް އެގޮތަށް އަނެއް އިއްލެ ކޯޗު އޭނދީ އެގޮތަށް އަނެއް ރިޝްމާ ބޮޑަށް ހަމަ ޝިއުރާ ބަލަން ވެގެން އޭނދީ އަނެކަދެ ކޮށްފަ. އޭގެ އިތުރުން ވެސް އަދި މިތިބެ ކުޅުންތެރިންތަކަކީ އަސްލުގަ ބުނަންޏާ އަނެއް މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް ރީމާގެ ފެންވަރުގަ އެހެން ކުޅުންތެރިއެއް ނެތީމަ މިހާރު މިހިރީ ވަރަށް އާ ކުޅުންތެރިއެއް ނަމްބަ 7. އެ ދެންމެގަ ސްކޯކު އެ ކުޅުންތެރިޔާ އަށް މާބޮޑު ޕްރެޝަރެއް ދޭތަނެއް ނުފެނޭ. އޭގެ މިސާލަކަށް އެވީ ދެންމެގެސް އެ ކުޅުންތެރިޔާ ވަރަށް އީޒީކޮށް އެތެރެ ޑްރައިވް ކޮށްލާ ސްކޯ ކޮށްލި މަންޒަރު މި ފެނިގެން މިދިޔައީ. އަޅުގަނޑަށް ހީވަނީ މި ގޫޑީސް އަދި އުޅެނީ ކުޑަކޮށް އޯވަ ކޮންފިޑެންސް ވެގެން ކަންނޭނގެ. ރީމާ ނެތްތަންކޮޅު ފޫބައްދާނެ ބަޔަކު ނެތީމަ އެމީހުން އުޅެނީ ކުޑަކޮށް އެބަ ތަންކޮޅު އޯވަ ކޮންފިޑެންސް ވެގެން ކަންނޭނގެ. ކޮންމެސް ވަރަކަށް ކުރިންވެސް ހަމަ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް ގޭމްގެ ތެރެއަށް ވަދެގަތުމުގަ ތަންކޮޅެއް އަދި ދަށްކޮށް އަދި މިދަނީ. ރިޝްމާ މި ނަގަނީ އެ ޓީމްގެ ނަމްބަ 7. އެހެންނަމަވެސް އެހާ ބޮޑަށް ބޭރަށް ނުނުކުމެ ނަގަމުން މިދަނީ. ފާސްޓް ބްރޭކް. ފާސްޓް ބްރޭކެއް. ޗާންސެއް. ވަރަށް. ވަރަށް އޯޕަން ޗާންސް ގެއްލިގެން އެދިޔައީ ހަމަ. ތަންކޮޅެއް ބޮޑަށް ޕްރެޝަރއެއް އަޅުގަނޑަށް ހަމަ ބުނެވޭނީ. ހައުމާގެ ފަރާތުން ޓާންއޯވަރ މި ފެނިގެން މިދިޔައީ. ދެން ވަރަށް ބޮޑަށް ކުރިން ޖައްސާގެން ޑިފެންސް ވަރަށް ބޮޑަށް ޕްރެޝަރ ލައިގެން ކުޅޭ މަންޒަރު މި ފެންނަނީ ޓީރެކްސްގެ ފަރާތުން. އެހެން ނުވާނެ ސަބަބެއް ވެސް ނެތް. ކޮންމެ ގޮތެއް ވިޔަސް ވަރަށް ވަރުގަދަ އެއް ކުޅުންތެރިއެއް ނުލާ ކުޅެން ޖެހޭތީވެ އެ ޕްރެޝަރ އެބަ ޖެހޭ ދޭން. ދެން ސްކޯ ކުރުމުގަ ވަރަށް އީޒީކޮށް މިހާރު މި ޕްލޭޔާ ދޭތެރޭ ކޮންމެސް ވަރަކަށް ވިސްނާލަން ވެއްޖެ ކަންނޭ. މިހާރު 6 ޕޮއިންޓް ހޯދިއިރު 2 ޕޮއިންޓްސް، ދެ ބާސްކެޓް ހޯދަ ދީފި. މޫމިނާ ނޫންދޯ؟ ޝައިނާގެ ވަރަށް ރީތި ޕެރިމީޓާ ޝޮޓެއް. މިހާރު އަސްލު ޓީރެކްސް ބޮޑަށް އެ ބަލަނީ ވެސް ހަމަ އަނެއް ނަމްބަ 7އަށް ދީގެން ކުޅެފިޔާ އެޑްވާންޓޭޖް ބޮޑުވާނެ ކަންނޭނގެ. އެޔަށް ކަންނޭނގެ މީހުން އަނެކެތި ކޮށްފަވެސް އޭނަ ޝިއުރާ ނުދެވިއްޖާ މޫމިނާތަށް ދީގެން ނަމްބަ 7 މޫމިނާތަށް ދީގެން ސްކޯ ކުރުވާނެ ނޫން ޑޭވިޑް. އެގޮތަށް މި ފާހަގަވަނީ އެއީ މިހާރު އަސްލު މޫމިނާއަށް ވެސް އެބަ އިނގޭ ވަރަށް ފްރީކޮށްކަން މި އޮންނަނީ. އެހާ ބޮޑަށް ހެލްޕެއް ނެތްކަން. އެހެންވީމަ އެ ކޮންފިޑެންސްގައި ކުޅެލާތަން އެ ފެންނަނީ. ރިޝްމާގެ ފުރަތަމަ ފައުލްއާ އެއްކޮށް ޝިއުރާ ދެ ފްރީ ތްރޯ ދީފަ މިއިނީ. ފުރަތަމަ ފްރީ ތްރޯ މިސް، ދެވަނަ ފްރީ ތްރޯ ސްކޯ ކޮށްފި ހަމަ މިހާރު ޓީރެކްސް. 3 ޕޮއިންޓް ޝޮޓް އެޓެމްޕްޓް. އަނެއްކޮޅުން ހަމަ ޝިއުރާގެ ފައުލެއް ފެނިގެން މިދިޔައީ. އެ ފުރަތަމަ ކުއާޓާ ކޮންމެ ގޮތަސް މި ރިޝްމާއާ ޝިއުރާއަކީ ފައުލް ވަރަށް ރަނގަޅަށް މެނޭޖްކޮށްގެން ކުޅެން ޖެހޭނެ ދެ ކުޅުންތެރިން. އެއީ ހަމަ ގައިމުވެސް މި ޓީމުގެ ލީޑިން ދެ ޕްލޭޔަރސުންނަކީ. ހަތަރު ކުއާޓާއަށް ފައުލް އެބަ ޖެހޭ މެނޭޖް ކުރަން. ޖެހޭއިރުގަ މިހާ ކުރީކޮޅު ފައުލްތައް މާ ގިނަ ވެއްޖެކަމަށް ވެއްޖެއްޔާ ފަހު ކުއާޓާއަށް އަންނައިރު ވަރަށް ބޮޑު ނުރައްކަލަކަށް ވާނެ. ފުރަތަމަ ފްރީ ތްރޯ ވައްޓައިފިއޭ ޝައިނާ. ދެވަނަ ފްރީ ތްރޯ މިސް ވެއްޖެ. އެއީ އަޅުގަނޑު ބުނާ ތަންކޮޅު. އެއީ އަސްލު. ކޮންމެ އެއްޗެއް އެބައިނޭ މިހާރު ކޮންމެ ގޮތެއް ރިޝްމާ އެ ބަލަނީ އަސްލު. ޝިއުރާއާ ރިޝްމާ ދެ ކުދިން އެ ބަލަނީ ހަމަ ޝިއުރާ. ރިޝްމާ އެ ބަލަނީ ނަމްބަރ 7 މޫމިނާއާ ޝިއުރާއާ ދެ ކުދިން. އެހެން ކުޅުންތެރިން މިހާރު މިކުޅޭ ޑިފެންސްގަ އެހެން ކުޅުންތެރިން ޖެހޭނީ މޫމިނާ ހެލްޕް ވެލަން. ކައިރީގަ ތިބޭ ގުޑީސްގެ ކުޅުންތެރިން އެ ނުވިސްނާފި ކަމަށް ވަންޏާ މައްސަލަ ދިމާވާނެ. ހާޝިމް، ޖާޒީ ނަމްބަރު 10 ޒުލޭހާ ބާލާ މިހިރީ. ޖާޒީ ނަމްބަރު 12. އިޝްރާ. އިޝްރާއަކީ ވައިޑީޕީން އުފެދުނު ވަރަށް ހުނަރުވެރި ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ހާއްސަކޮށް މީ އަލަށް ގައުމީ ފެންވަރުގަ މި މުބާރާތް ކުޅޭއިރުގަ އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ. ވަރަށް ރަނގަޅަށް ސްކޯ ކުރަމުން ވަރަށް ޓީމަށް ވަރަށް ފައިދާހުރި ކުޅުމެއް ކުޅެމުން އަންނަ ކުއްޖެއް ގޮތުގަ. ރިޝްމާ ރީބައުންޑްސް ނަގާފަ ފައުލެއް މޫމިނާ. މިހާރު އެ ފައުލް އެއީ ވަރަށް ނޯ ޗާޖް ޒޯންގަ ހުރީތީ. މިހާރު އެތެރޭގަ އިންދަ އާކް އެއީ ނޯ ޗާޖް ޒޯން. އެ ޗާޖް ޒޯންގަ މަޑުކޮށްލައިގެން ހުއްޓާ ރަނގަޅު ޕޮޒިޝަނަށް އެ އެރީ. އޭގެ ބޭރުގަ ހުރި ނަމަ ދެންމެ އެއީ ރިޝްމާގެ އޮފެންސިވް ފައުލެއް. އެހެންނަމަވެސް އޭގެ އެތެރޭގަ ހުރެ ފައުލް ހޯދައިފިއްޔާ ވެސް އެތެރޭގަ އެހެރަ ޑިފެންސިވް ޕްލޭޔަރގެ ފައުލަކަށް ވާނީ. ރިޝްމާގެ ފުރަތަމަ ފްރީ ތްރޯ މިސް. ދެން އަނެއް މިރޭ ވަރަށް ފާހަގަކުރެވޭ އަޅުގަނޑު އެއްވެސް ކުއްޖެއް އަދި ދެ ފްރީ ތްރޯއެއް ނުވެ ވައްޓާ. ރިޝްމާގެ ފްރީ ތްރޯ ޕަސެންޓޭޖް ވަރަށް ހައިކޮށް އުޅުއްވާ ކުއްޖެކޭ ހަމަ ރިޝްމާ. ފުދޭވަރަކަށް ހައި ހަމަ އެކަމް މިއަދު ހަމަ ދެ ފްރީ ތްރޯއެއް މިސްވީ. މޫވިންނެއް. ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީ އެނގޭތޯ. 3 އެގެއިންސްޓް 0 ސިޗުއޭޝަނެއްގަ ދެންމެގައި ޓާންއޯވަރ ހެދީ. ޝައިނާމެންކާ ކުޅުންތެރިއެއްގެ އަތުން ވަރަށް ނުދާނެ ނެހެދޭނެ މިސްޓޭކެއް އެއީ. ރިޝްމާގެ އެ ޕާސް ވަރަށް ރީތި. ރިޝްމާގެ ޕާސް ވަރަށް ރީތި. ފުދޭވަރަކަށް ދުރުން އެ ޕާސް އެބަދޭ. ވަރަށް ގިނަ ފަހަރު ހަމަ ގިނަ ފާސްޓް ބްރޭކްތައް އެމީހުން ސްކޯ ކޮށްފަ އޮތީ އެގޮތަށް. ވަރަށް ރީތި ސްޓީލެއް ރިޝްމާ. އަނެއްކާސް މިއޮތީ 3 އެގެއިންސްޓް 1 ސިޗުއޭޝަން. މިފަހަރު ކިހިނެއް ހަދާނެބާ؟ ވަރަށް ހަމަ ދެރަކޮށް މި ދިމާވި މިފަހަރު ވެސް ހަމަ. މިހާރު ގުޑީސް އެ ލިބުނު ފާސްޓް ބްރޭކްސްތައް ކޮންމެ ގޮތެއްނަމަވެސް ސްކޯ ކުރި ނަމަ، މިހާރު ޓީރެކްސްގެ މައްޗަށް ކުރި ހޯދާފީސް، ލީޑު ހަމަ ގައިމުވެސް ހޯދާފީސް. އެހާ އެއްޗި ލިބި ގެއްލިގެން މިދަނީ. އަޅުގަނޑަށް އަދިވެސް ފާހަގަކުރެވެނީ ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ ތިބޭ މަންޒަރު. ޝިއުރާގެ 2 ޕޮއިންޓެއް. 3 ޕޮއިންޓެއް. ވަރަށް ރީތި. އެ އަޅުގަނޑު މި ބުނާ ވާހަކަ ވަރަށް ޓީމަށް ފައިދާހުރި ކުޅުމެއް ދައްކަމުންދާ ކުޅުންތެރި، އެ ކުޅުންތެރިޔާ ދޭތެރޭ ހަމަ އޯޕަންކޮށް، ވައިޑް އޯޕަންކޮށް އެ ޝޫޓް އެ ނަގަނީ. ކޮންމެސް ޕްލޭޔަރގެ ޑިފެންސިވް މައްސަލައެއް އެ އުޅެނީ. އަނެއްކާވެސް ހަމަ ފާސްޓް ބްރޭކް ސިޗުއޭޝަނެއްގަ ޓޫ. އެސިސްޓެއް. މިހާރު މިދަނީ ރަނގަޅު ނޫންތޯ؟ އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވުނު ޒުލޭގެ ޕަރފޯމަންސް ތަންކޮޅެއް ދަށްވެގެން އިއްލެ އިޝްރާ މި ޗޭންޖް ކޮށްލީ. އޭގެ އަސަރު މުޅި ޓީމަށް އެބަ ދައްކާ. ރިޝްމާގެ ދެވަނަ ފައުލް. އަޅުގަނޑު ދަންނަވާނީ ރިޝްމާ ދެންމެ ދޫކޮށްލި ނަމަ މާ ރަނގަޅުވީހޭ. ފުރަތަމަ ކުއާޓާގެ ދެވަނަ ފައުލް ލީޑިން ޕްލޭޔަރ ކުރުމަކީ އެހާ ރަނގަޅު ވިސްނުމަކަށް ނުވާނެ. ޓީރެކްސުން މިގެނަ ޗޭންޖު ކިހިނެއްތޯ ވަނީ؟ މިހާރު ނަމްބަރ 7 މަނާ ބާލުވާ އޭރުވީ އަނެއް ރައުދާ. ރައުދާ. ރައުދާއަކީ ވަރަށް ޔަންގް ޕްލޭޔަރެއް. ރައުދާއަކީ ހަމަ ވަރަށް ވައިޑީޕީން އުފެދުނު ހަމަ ވަރަށް ރަނގަޅު ޕްލޭޔަރެއް. އަނެއްކާ އޭގެ އިތުރުން ރައުދާއަކީ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް އިންޓަ ސްކޫލްގަވެސް ދައްކާފަ. އަދި މި މުބާރާތުގަ އެހާ ގިނަ ވަގުތު ޗާންސް ނުލިބުން ކަމަށް ވެސް އަރާ ވަގުތު ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ ކުޅުންތެރިއެއް. ދެން އިޝްރާޔާ ރައުދާއަކީ ހަމަ ލެވަލްއަށް ބަލާއިރު ހަމަ ދާދި އެއް ހަމައެއްގެ ދެ ޕްލޭޔަރސް. ވަރަށް ރީތި ޑްރައިވަރެއް. ވަރަށް ރީތި ޑްރައިވް، ވަރަށް ހުސްކޮށް ގޮސް ހަމަ. ފުދޭވަރަކަށް ޑިފިކަލްޓް އެއްޗެއް ނޫން. ވަރަށް ރީތިކޮށް ވަދެލާފަ ހަމަ ސްޓީލެއް، ހައުމާގެ ސްޓީލްއަކާ އެކީގަ. މިހާރު އަޅުގަނޑަށް ފާހަގަވޭ ވަން އޮން ވަންގަ މިހާރު މި ކުޅޭ ޑިފެންސް. ގުޑީސް މި ކުޅޭ ޑިފެންސުން ވަން އޮން ވަންގަ ބީޓް ކޮށްލީމަ ހެލްޕަށް އަންނަން ޖެހޭ ޕްލޭޔަރސުން ކޮންމެ ގޮތެއް އެ ހެލްޕެއް ނީނދެ. އެހެންވެ އެތެރެއަށް ޑްރައިވް ކޮށްލައިގެން ދެން އެ ކުރާ ސްކޯތައް ވަރަށް ރީތި. ވަރަށް ރީތި ސްޓީލެއް. އެތެރެއަށް ޑްރައިވް ކޮށްލައިގެން އެ ކުރާ ސްކޯތައް ހުއްޓުވޭނެ ގޮތެއް ކޮންމެސް ވަރަކަށް ރާވަން ވެއްޖެ. ޒުލޭހާ އެއް ފްރީ ތްރޯ ވައްޓާ. މިހާރު ހަމަ ފުރަތަމަ ކުއާޓާ ކުޅުން ނިމެން ވަރަށް ކައިރިވާއިރުގަ ސްކޯ މީނީ ޓީރެކްސް 13، ގުޑީސް 11. 12. 12. ވަރަށް ކައިރި. އަޅުގަނޑަށް ހީވަނީ ގުޑީސް މިހާރު ފޯމަކަށް އެބަ ކުރޭ ކަންނޭ ނޫން. އެނެ އެ ވާނުތި މިހާރު ޒުލޭހާ ވެސް އަނެއްކާ އެނދި ފޯމަކަށް އެޅިފަ ކަންނޭ މިހާރު ކޮންމެ ގޮތެއް ދަސް އެ ވަރަށް ރަނގަޅަށް އެބަ ސްޓީލް ކޮށް އެބަ ކުޅެލަ މިހާރު އަނެއްކާ ޒުލޭހާ. ޓޭޕުގަ ފައި އެޅިގެން ޓާންއޯވަރ. އެޓެމްޕްޓް ކުރާ ގިނަ އެއްޗިއްސަށް ބަލާއިރުގަ މިވީހާތަނަށް މިސް ތަންކޮޅެއް ފެންނަނީ. މިހާރު އަޅުގަނޑަށް ވަރަށް ފާހަގަ މިހާރު ހަމަ ފުލް ކޯޓުން ޖައްސާގެން ކުޅޭތަން މި ފެންނަނީ. ފުލް ކޯޓުން ނަގާގެން ޑިފެންސް ކުރާތަން ގުޑީސް ޓީމު މި ފެންނަނީ. މި ޕްރެޝަރަކީ ވަރަށް އުނދަގޫވާނެ ޕްރެޝަރެއް. ވަރަށް ރީތި ޕާހެއް، ޒުލޭހާގެ ވަރަށް ރީތި ޕާހެއް. ހަމައެއާއެކު އިޝްރާގެ ހަމަ ވަރަށް ރަނގަޅު މޫވްއަކާއެކު ރަނގަޅު ސްޓެޕަށް އަރާ ވައްޓާލި ވަރަށް މުހިއްމު ސްކޯއެއް. ހާއްސަކޮށް މި ދަނޑިވަޅަށް ބަލާއިރު. ހާޝިމް، ނަޒުރާ މިރޭ ހަމަ އެއްގޮތަކަށް ވެސް އެ ޕަރފޯމަންސެއް ނުދެއްކޭ އަސްލު. ކުރީގަ އެއްނޫނޭ ފާސްޓް ބްރޭކްތައް ހަމަ މިސް ނުކުރޭ ވަރަށް. ވަރަށް ރީތި، ވަރަށް ރީތި ލެފްޓް ހޭންޑް ޑްރައިވް. ހަމަ ރައުދާގެ ހަމަ އެކަހަލަ ރީތި ސްކޯއެއް ފެނިގެން މިދިޔައީ. ފުރަތަމަ ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު، މިހާރުގެ ސްކޯއަކީ ޓީރެކްސް 17، ގުޑީސް 16. ނިޔާޒްގެ ނަޒަރުގަ މި ފުރަތަމަ ކުއާޓާ ކިހިނެއްތޯ މި ދިޔައީ؟ ހަލޯ. އަނެއްކޮޅުން އެވަރަށް ސްކޯއެއް ކުރެވޭނެ އަޅުގަނޑު. އެއީ. ދެން މިހާރު އަޅުގަނޑަށް ވަރަށް ފާހަގަވި، ކުރިއަށް ކުޅުނު 1-4 ޑިފެންސްގަ ދިމާވި މައްސަލަތަކާ ހެދި އިލްޔާސް މިހާރު 5-on-5 މޭން ޓު މޭން ހަމަ ކުރިން ނުކުމެގެން ޖައްސައިގެން ކުޅޭ ގޮތަށް މި ރޭވީ. އޭގެ ސަބަބުން ވަރަށް ގިނަ ފުރުސަތުތަކެއް ލިބުނު ފާސްޓް ބްރޭކް ހަދަން. އެހެންނަމަވެސް އީޒީ ބާސްކެޓްތަކެއް މިސްވެގެން ދިޔަ. ހާއްސަކޮށް ވަރަށް ފާހަގަކުރެވޭ 3 އެގެއިންސްޓް 0ގަ ވެސް މިސްވެގެން ދިޔަ. އެ ތަފާތުން އަސްލުގަ އޮޕޮޗުނިޓީއަށް ބަލާއިރުގަ ގިނަ އޮޕޮޗުނިޓީ، ސްކޯރިން އޮޕޮޗުނިޓީ ހޯދާފަ މިއޮތީ ގުޑީސް. އެހެންނަމަވެސް އަނެއް ފިނިޝިންއަށް ބަލާއިރުގަ އަނެއް މަދު އެޓެމްޕްޓްސްތަކެއް ލިބި، ފިނިޝިން ބޮޑަށް ރަނގަޅީ ޓީރެކްސް ކަމަށް ފާހަގަކުރެވޭ. ވަރަށް ރީތި ސްޓީލެއް ޒުލޭހާގެ. ރިޝްމާޔަށް ފައުލެއް. ހަމަ ދާދި ހަމަހަމަ ވީ އަނެއްކާ. ހަމަ ކުއާޓާ ފެށިތަނާހެން ދެ ކުދިން މިހާރު ކޮންމެ ކުއްޖެއް ދެ ފައުލް. މީ ގަސްދު ޝިއުރާ އެންމެ ބޮޑަށް ބިރުގަންނަން ޖެހޭނެ. އެ ޝިއުރާމެން ކޮޅުގެ ޝިއުރާ ފައުލް އައުޓް ވެގެން ފައިބައިފިއްޔާ ދެން ހަމަ އެވަރުގެ އިސްކޮޅެއް ވެސް ނެތް. މިހާރު އަނެއް ގުޑީސްގަ އެބަހުރި ޝައިނާ ވެސް. ވަރަށް ރީތި ޕާހެއް ހަމަ ނަޒުރާ މިސްކޮށްފި. ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ވަރަށް ހަމަޖެހިލާފަ. އެއީ އަޅުގަނޑު މި ބުނާ ވާހަކަ. މަދު ފުރުސަތުތަކެއް ލިބި ސްކޯރިން ވަރަށް ރަނގަޅަށް ކުރިއަށް ދާތަން މި ފެންނަނީ. އެހެންނަމަވެސް ގުޑީސްއަށް ގިނަ ފުރުސަތުތަކެއް ލިބި ސްކޯ ތަންކޮޅެއް ދަށްކޮށް ދާކަމަށް މި ފާހަގަވަނީ. ވަރަށް ރީތި ސްޓީލެއް. ދެން މިހާރު އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ، ވަރަށް ކުއާޓާގެ ވަރަށް ކުރީކޮޅު ކުޑަކޮށް ލީޑިން ޕްލޭޔަރސް ހިނގާފަ އުޅޭ މަންޒަރު މި ފެންނަނީ. ހާއްސަކޮށް މިހާރުވެސް ޝިއުރާ ފަހަތަށް ނުފޭބި އެ ދިޔައީ. ޝިއުރާ ނެތިއްޔާ ކޮންމެ ގޮތެއްވިޔަސް ދިގު ދެ ޕްލޭޔަރުން އޮފެންސްގަ ބައިވެރިވަންޏާ އެއީ އެހެން ކުޅުންތެރިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ. ހާއްސަކޮށް އޮފެންސިވް ޕްލޭޔަރސުންނަށް ގުޑީސްގެ. ވަރަށް އޯޕަންކޮށް ނެގި ޝޮޓެއް ހަމަ ކުރީސް. ވަރަށް ވަރަށް ވަރުބަލިކޮށް އެދަނީ ޓީރެކްސް ކުޅުންތެރިން މިހާރު. ކޮންމެ ގޮތެއް ޝިއުރާ އެކަނި ކުޅެން ޖެހެންޏާ ޝިއުރާ ވަރުބަލި ވާނެ ހަމަ. ދެން ހަމަ ފާހަގަކުރެވޭ އެހެން ކުޅުންތެރިން ވެސް ތަންކޮޅެއް ވަރުބަލިކޮށް ފަހަރެއްގަ ވެދާނެ ހަމަ. އަޅުގަނޑަށް ހީވަނީ މި ހަމަ ގޭމް ޕްރެޝަރ ހަމަ ބޮޑީ. އަނެއްކާ ދެކޮޅުން ވެސް އެ ކުޅެނީ ފުދޭވަރަކަށް ވަރުގަދަ ޑިފެންސް ކޮށްގެން ވަރަށް ކުރިން ނުކުމެ ޖައްސާގެން ކުޅޭއިރުގަ ކޮންޓެކްޓް ގޭމެއް މިގޮތަށް ކުޅެމުން ދާކަމަށް ވަންޏާ އޭގެ ޑިސްއެޑްވާންޓޭޖް ފެންނާނެ. އާޝި، މި އިއްލެ މި ނެގި ޗޭންޖު އެންމެ ރަނގަޅަށް ކުޅެމުން އަންނަ ދެ ކުޅުންތެރިން މި ބޭލުވީމަ ކިހިނެއްބާ ވަނީ އަނެއްކާ؟ މިހާރު ޓައިޓްކޮށް އެ މެޗުގަ ދާއިރު އެންމެ ރަނގަޅު ރިޝްމާޔާ ޒުލޭހާ. ދެ ކުޅުންތެރިން އެއްކޮށް ބަދަލުކޮށްލުން ދެން އެއީކީ އަޅުގަނޑަށް ފެނުނު މާކަ ރަނގަޅު ޗޭންޖެކޭ ނޫން. ދެން އަޅުގަނޑުގެ ނަޒަރުގަ ދެ ކުޅުންތެރިން އެއްކޮށް އެ ވަރަށް ލީޑިން ވަގުތެއްގަ، އޭގެ ސަބަބުން އަނެއްކާ އޮތީ އިތުރު ސްކޯ އެއްކޮށް ލީޑު 3 ޕޮއިންޓަށް ފުޅާ، 2 ޕޮއިންޓް އިތުރަށް ފުޅާވެސް ކޮށްފަ. ދެން އަނެއްކާވެސް އެ ޗޭންޖު އޭނީ ވަރަށް އަވަހަށް ގެނެސް އެހެންވެ މައްސަލައެއް ނޫން. ރިޝްމާ އަނެއްކާވެސް ގޭމުގެ ތެރެއަށް އަނބުރާ އައިސް. ވަރަށް ރަނގަޅު ސްޓީލަކާއެކު ހަމަ ވަރަށް އޯޕަންކޮށް، މި އެ އޯޕަންކޮށް ލިބޭ ޗާންސްތައް ވަރަށް ރަނގަޅަށް ސްކޯ ކުރާ މަންޒަރު މި ފެންނަނީ. އަސްލު އެ ތަފާތު މިހާރު މިހިރީ މި ދެ ޓީމުގެ. އެއީ ދެން ހަދާ ކޮންމެ ޓާންއޯވަރަކަށް އެކޮޅުން ސްކޯ ކުރަމުން މި ދަނީ. ޓައިމްއައުޓެއް. ރިޝްމާ އަޅުގަނޑަށް ހީވަނީ އިންޖަރީ ވެއްޖެ. މިހާރު 8 ޕޮއިންޓުގެ ލީޑެއް މި ނެގީ މި ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ 8 ޕޮއިންޓުގެ ލީޑެއް. މި ލީޑު މިކަހަލަ ފައިނަލް މެޗެއްގަ ލިބުމަކީ ހަމަ ގައިމުވެސް ޓީރެކްސްއަށް ލިބޭނެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ ހަމަހަމަ ކުޅުމެއްގަ ދާއިރު. މިހާރު ރިޝްމާ ދިމާވި އިންޖަރީއަކާ ގުޅިގެން ކުޅުން ކުޑައިރުކޮޅަކަށް މެދުކެނޑިފަ މިއޮތީ. ހިޔެއްނުވޭ މާބޮޑު ކޮންޓެކްޓެއް ލިބިގެނެއް ނޫން. މިކަހަލަ އިންޖަރީ ސިޗުއޭޝަންގަ އަސްލު ވަރަށް އަވަހަށް ބާސްކެޓް ގަވާއިދު ބުނާ ގޮތުން ފައްޓަން ޖެހޭނެ. އެހެންނަމަވެސް އަދި ކުޑަކޮށް ޑިލޭ ވެގެން މި ދަނީ. ދެން އަސްލު މި އެޑްވާންޓޭޖެއް ދެ ޓީމް ވެސް ހަމަހަމަކޮށް ލިބިގެން ދާނެ. ކުޅުންތެރިން ވަރުބަލި ފިލުވާލުމަށް އަދި ކޯޗަށް ވެސް އެހެން ގޮތަކަށް ރާވާލަން ވެސް އެބަ ޗާންސް ލިބޭ. މީގަ ބޮޑަށް ޓީރެކްސް ދެން މީގެ އެކަމް އަޅުގަނޑަށް ފާހަގަކުރަނީ، އިލްޔާސް ޓީމު ނުރާވާ ބޮޑަށް ކުޅުންތެރިޔާއަށް ހެލްޕްވާ މަންޒަރު މިގަޑީގެސް އެހެން ދެން ތިބި ކުޅުންތެރިންނަށް ބޮޑަށް، ކުޅުންތެރިންނާ ރާވާލައިގެން އިތުރަށް ގޭމް ޕްލޭން ރާވާލުން މާ މޮޅުހެން އަޅުގަނޑަށް ހީވަނީ. މި އިންޖަރީއާ ގުޅިގެން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މި މެޗުގެ ކުރިއަށް އޮތްތާ ރިޝްމާ ދެން ކޮންޓިނިއު ކުރެވިދާނެހެނެއް. އަނެއް އެހެންކަމަށް ވަންޏާ ވަރަށް ހަމަހަމަވީ އަނެއްކާވެސް މި ގޭމް. ދެން އެހެންނަމަވެސް މިހާރު މި ލިބިފައި ލީޑަކީ ވަރަށް ބޮޑު ލީޑެއް. އަނެއްކާ ރިޝްމާއަކީ މި މުބާރާތުގެ އެންމެ ލީޑިން އެއް ޕްލޭޔަރ. ރިޝްމާ ނެތި ގުޑީޒަށް މޮޅުވާން އެއީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނީ. މިހާރު ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ ކޮންމެ ގޮތެއް ޓީރެކްސް ކުދިންނަށް މިހާރު މި ދިމާވި ކަންތަކާ އެއްކޮށް މިހާރު ހަމަ ވަރަށް ކޮންފިޑެންސްގަ ކުޅެލާތަން މި ފެންނަނީ. ދެން އޭގެ ބަދަލުގަ މި ދަނޑިވަޅަކީ ގުޑީޒް ވެސް ހަމަ ހިތްވަރު އެލުވާ ނުލާ އިތުރަށް މަސައްކަތް ކުރަން ޖެހޭނެ ވަގުތެއް. ފައުލެއް އިނގޭތޯ އެ ޗާޖެއް ނަގަން އުޅުނީ. އެހެންނަމަވެސް މޫވް ކުރެވުނީ ކުޑަކޮށް. ބޮޑީ މޫވްއެއް ކޮށްލެވިއްޖެޔާ އޭތި އިންނާނީ ޑިފެންސިވް ޗާޖަކަށް ވެފަ. އެހެންނަމަވެސް އެ ފައުލްގެ މާބޮޑު ޑިސްއެޑްވާންޓޭޖެއް ނެތް، ސައިޑް ބޯލެއް މި ލިބުނީ ވެސް. މިހާރު ވަރަށް ފާހަގަކުރޭ މިރޭ އެއްވެސް ވަރަކަށް އޮފެންސިވް ރީބައުންޑްސް ގުޑީޒަށް ނުލިބޭކަން. ޝިއުރާ ހަމަ ހުރިހާ ޑިފެންސިވް ރީބައުންޑްސް އެއްކަހަލަ ގޮތަކަށް ނަގަމުން މިދަނީ. ޝައިނާ ވެސް ތަންކޮޅެއް ވަރުބަލިކަމަށް ފެންނަނީ އަސްލު. ފުދޭވަރަކަށް އުނދަގޫވާނެ އަސްލު ޝިއުރާ ހަމަ ޑިފެންސް ކުރަމުން ކުޅެންޏާ ފުދޭވަރަކަށް ވަރުބަލިކަން އިހުސާސްވާނެ. ވަރަށް ރީތި ސްޓީލްއެއް މަނާލްގެ ނޫން. މިދަނޑިވަޅުގަ އަސްލުގަ އަނެއް ގުޑީސް ޖެހޭނީ އަވަސް ކުރަން. އެއީ ޝިއުރާ ވަރުބަލިކަމާއެކު ނުފޭބޭ ދަނޑިވަޅުގަ އަނެއް ގުޑީސް އަވަސްކޮށްގެން ނޫނީ ހިޔެއްނުވޭ މި އިން ޑިފަރެންސް ދެން ކުޑަކުރެވޭނެހެނެއް. އަނެއްކާ އެކޮޅުން ހަމަ ކުރާ ސްޓީލަށް ސްކޯ ކުރަމުން އެދިޔަ ވަރަށް ރީތި ސްކޯއެއް ދެންމެސް ފެނިގެން އެދިޔައީ. މިހާރު ގާތްގަނޑަކަށް 10 ޕޮއިންޓަށް ލީޑު މީނި ފުޅާވެފަ. މި ޓީރެކްސްގެ ގޭމް ޕްލޭން ބަދަލު ކޮށްލާފަ ޑިފެންސްގަ ފުލް ކޯޓް ޕްރެސްއެއް އެ ކޮށްލަނީ މިހާރު. ކޮށްގެން އެ ރިޝްމާ ނެތްތަންކޮޅުގެ އެޑްވާންޓޭޖް އެބަ ނަގަމުން އެބަދޭ މި. އެ ފުދޭވަރަކަށް ރަނގަޅަށް ވޯކް ކުރާތަން އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް. ވަރަށް ގިނަ ބޯޅަތަކެއް ސްޓީލް ކުރަމުން ދާތަން، ހާއްސަކޮށް އެ އެޑްވާންޓޭޖް އެބަ މި ހައުމާ، ނަމްބަރ 14 ހައުމާއަކީ ވެސް ވަރަށް ކުއިކް ފާސްޓް ޑިފެންސިވް ޕްލޭޔަރ. ދެން ޝަމާކޮޔަކީ ވެސް ނަމްބަރ 12 އަކީ ވެސް ވަރަށް ފާސްޓް ޑިފެންސިވް ޕްލޭޔަރ. ދޭގެ އިތުރުން ނަމްބަރ 7 ނަމްބަރ 7 މަނާލްއަކީ ވެސް ހަމަ ވަރަށް ކުއިކް ޕްލޭޔަރެއް. އެޑްވާންޓޭޖް އެބަ ޓީރެކްސްއަށް. ނަޒްރާ ވަރަށް މިސްކޮށް މި ފާހަގަ މިވަނީ. ވަރަށް 3 ޕޮއިންޓް އެޓެމްޕްޓެއް. ޒުލޭހާގެ. މިހާރު ސްކޯއަކީ 23 30. ޓީރެކްސް ކުރީގަ މިއުޅެނީ. އާދެ، މީ އަޅުގަނޑު ބުނާ، މީޗި ފާސްޓް ކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ ހަމަ ސްކޯ ތަފާތު. އަނެއްކާވެސް ހަމަ ނަޒްރާ ފަރާތުން މި ފެނުނީ. ނަޒްރާގެ ވަރަށް ޓާންއޯވާ. ނަޒްރާ ވަރަށް އީޒީ ބާސްކެޓްތަކެއް މިރޭ މި މިސްކުރާތަން މި ފެންނަނީ. ކުރިއަށް އޮތްތާ ރަނގަޅު ކޮށްލާފިއްޔާ، މިއޮތް ކުރިއަށް މި ތަނުގަ ރަނގަޅު ކޮށްލާފި ކަމަށް ވެއްޖިއްޔާ ހަމަ އެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ. ނަޒްރާއަކީ ވެސް ވަރަށް ފާސްޓް، ވަރަށް ކުއިކް ކުޅުންތެރި. އަޅުގަނޑުގެ ނަޒަރުގަ މި މުބާރާތް ކުޅޭ އެންމެ ފިޒިކަލީ ފިޓު ކުޅުންތެރިޔާއަކީ ނަޒްރާ. ފައުލް މަނާލް. ޝަމްހާގެ ޝަމްހާ ބަދަލުގަ ދިޔާނާ މިއަރި. ދިޔާނާއަކީ މިހާރު މި ކޯޓުގަ ބާސްކެޓް ކުޅޭ އެންމެ ސީނިއަ ކުޅުންތެރިޔާ. ޝަމްހާގެ ފައުލެއް. ޝަމާ. ޝަމާވެސް ފައުލް ކުރާއިރު އެބަ ޖެހޭ މިހާރު ވަރަށް ބޮޑަށް ވިސްނަން. އަކީ ހަމަ ވަރަށް ލީޑިން ޕްލޭޔަރެއް ޓީރެކްސްގެ. މަނާލް ވަރަށް ބާރު ސްޕީޑުގަ ގޮސް ވަރަށް މުހިއްމު ފައުލެއް ހޯދައިފި ޒުލޭގެ. މިހާރު މި ގޭމުގެ މި ދާ ގޮތުން ކުރިއަށް އޮތްތާނގަ ކިހިނެއް ދާނެ ކަމަށްތޯ ނިޔާ ފާހަގަކުރަނީ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ގޮތުން އޮތިއްޔާ ޓީރެކްސް މޮޅުވުން އެކަށީގެންވޭ ކަންނޭނގެ. އެއީ ވާނުދެކި ކޮންމެސް ރިޝްމާ ލީޑު ކުރާ ކުޅުންތެރިއެއް ނެތީމަ ފުދޭވަރަކަށް އެބަ އެ ޑިފިކަލްޓީސް ރީބައުންޑްސް ނެގުމުގެ ކަންތައްތައް ވަރަށް އުނދަގޫވޭ. އަނެއްކޮޅުން ނަޒްރާ ފޯމެއްގަ ނެތީމަ މިއަދު ހަމަ ނަސީބު ނެތީމަ މިއަދު ހަމަ ނަޒްރާ ކުރާ ހުރިހާ ފާސްޓް ބްރޭކްތަކެއް މިސްވަނީ. އެހެން މެޗުތަކުގަ ވަރަށް ގަދައިން އެ ފާސްޓް ބްރޭކްތައް ހަމަ ކޮންމެ އެއްޗެއްސް ގާތްގަނޑަކަށް ސްކޯ ކޮށްފަ ހުރޭ. އެކަމަކު މިރޭ އަޅުގަނޑަކަށް ނޭނގެ ހަމަ ނަޒްރާ މިއަދު ވަރަށް ގިނަ އެއްޗެއް އެބަ މިސް ކުރޭ. އެހެންވީމަ ބޮޑަށް ހަމަ ލަފާ ކުރަނީ ޓީރެކްސްއޭ. ފްރީ ތްރޯ ވެސް މިސްވާތަން މި ފެންނަނީ. ދެން މިކަހަލަ ގޮތަކަށް ދާކަމަށް ވެއްޖެއްޔާ އެއީ ވަރަށް ރަނގަޅު ސްކޯއެއް. މި އަޅުގަނޑަށް ހީވަނީ މި ފެށުނީހެން ނަޒްރާގެ މި ފްރީ ތްރޯއާ އެއްކޮށް. ނަޒްރާ އެކަމު އަޅުގަނޑަށް ދެން އަރާ ބުރުގަ ރަނގަޅުވާނެ ކަންނޭނގެ. ކުރީ ފަހަރު ޒުލޭހާ ވެސް ހަމަ އެގޮތަށް ނުކުޅެވިގެން ޗޭންޖް ކޮށްލާ ދެން އެރި ބުރުގަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެން ފައްޓައިފި. މިހާރު ދެން ގާތްގަނޑަކަށް 8 ޕޮއިންޓުގެ ލީޑެއްގަ އަދިވެސް ޓީރެކްސް ކުޅެމުންދާ ތަން މި ފެންނަނީ. ވަރަށް ރީތި ޑްރައިވެއް ދޭ، ވަރަށް ހަނި ދޭތެރެއަކުން ޑްރައިވް ކޮށްލާފަ ސްކޯ ކޮށްލި މަންޒަރު. އަނެއްކާވެސް 10 ޕޮއިންޓުގަ. މިހާރު އަޅުގަނޑު ފާހަގަކުރަން އަސްލު ޝައިނާސް ތަންކޮޅެއް ބޭރި އުޅޭ. ދެން މިހާރު ރިޝްމާ ނެތް ތަންކޮޅުގަ ހައި ޕޯސްޓުން ކުޅުމުގެ ބަދަލުގަ ލޯ ޕޯސްޓަށް ޖެހިލާން ކުޅޭކަމަށް ވެއްޖާ އެހެން ކުޅުންތެރިންނަށް އޮފެންސިވް، ހާއްސަކޮށް އޮފެންސިވް ރީބައުންޑްސް ވަރަށް ޗާންސް ބޮޑުވާނެ. މިހާރު އޭއްޗީ އަޅުގަނޑު މިބުނަނީ ފާސްޓް ކުރަން. ކޮންމެ ގޮތެއް ޝިއުރާ ނާދެވެނީސް އެތާ އެކުރާ އެޓޭކްތަކުގަ ރީބައުންޑްސް ފައިޓް ކުރަން ފަސޭހަވާނެ، އޮފެންސިވް ރީބައުންޑްސް ޓީރެކްސްއަށް ފަސޭހަވާނެ. ދިޔާނާގެ ފައުލެއް، އެލްބޯ. ފައުލަކާއެކު ޓީމް ފައުލް ވެފަ ވާތީވެ ފްރީ ތްރޯ ވެސް މިއޮތީ ހަމަ. ރައުދާއަކީ ފްރީ ތްރޯގަ އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުގަ ރަނގަޅު ކުޅުންތެރިއެއް. ދެން ފައިނަލް މެޗުގެ ޕްރެޝާގަ ބައެއް ފަހަރު މިކަހަލަ ޖޫނިއަ ކުޅުންތެރިންނަށް ފްރީ ތްރޯ ވައްޓުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. ވަރަށް ރަނގަޅު ދެ ފްރީ ތްރޯ ވެސް ހަމަ ވައްޓާލާ. ދެން ލީޑުގަ އޮތުމަކީ ވެސް އަސްލުގަ ޖޫނިއަރ ކުޅުންތެރިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ދެން ފާހަގަ ކުރެވޭ ގޮތަށް ގުޑީސް ވަރަށް އޯގަނައިޒް އޮފެންސެއް މިހާރު ކުޅެން ޖެހިފަ މިއޮތީ. އެ ވަރަށް ފަހަތަށް އައިއްސަ ކުޅޭތަން މި ފެންނަނީ. މިހާރު އަޅުގަނޑަށް ފާހަގަކުރެވޭ ނިޔާ، މި ޓީރެކްސުން އަނެއްކާވެސް ފަހަތަށް ފައިބާ ޒޯން ޑިފެންސްގަ ތިބެލާން ކުޅޭ މަންޒަރު މި ފެންނަނީ. އެ ލިބުނު ލީޑާ އެއްކޮށް، ކުޑަކޮށް ވަރުބަލި ފިލުވާލުމުގެ ބޭނުމުގަ ކުރާ ކަމެއްކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ކިހިނެއްތޯ ނިޔާ ދެކެނީ؟ ރަނގަޅު ވާހަކައެއް. ކޮންމެ ގޮތެއް ދެސް ފުލް ކޯޓް އެއްކޮށް ކުޅެންޏާ ހަމަ ޝިއުރާމެން ވަރުބަލިވާނެ. އެހެންވީމަ އޭގަ މިހާރު ދެން އަނެއްކާވެސް ތަންކޮޅެއް ސްލޯ ގޭމެއް ކުޅެލާފަ ކުއްލިއަކަށް ފާސްޓް ކޮށްލީމަ އެ އެޑްވާންޓޭޖް އަނެއްކާވެސް ލިބޭނެ. މިހާރު ސްލޯ ކޮށްލަން ކުޅެލާ އަނެއްކާ ކުއްލިއަކަށް ފާސްޓް ކޮށްލީމަ އެވަރު ވަރުގަދަ ސްކޯ ކުރެވޭނެ. ދެން އަނެއްކޮޅުން ކޮންމެ ގޮތެއް ދާ ޝިއުރާއިން އެބަ ބަލަން ޖެހޭނެ. އެ ޝިއުރާ މިހާރުވެސް އެންމެ ގިނަ ސްކޯ ކޮށްފަ އިންނަނީ ހަމަ ޝިއުރާ އެކަނި އެތަނުން ކުޅެގެން. އެހެން ޝިއުރާ ބަލާ ތަންކޮޅަށް ކޮންމެ ގޮތެއް ދާސް އެ ޑިފެންސް އެންމެ ރަނގަޅުވާނެ މިހާރު ކުރަން. ހަމަ ރީބައުންޑްސް ނަގާފަ އޮފެންސަށް ގޮއްސަ އަނެއްކާ ސްކޯ ކޮށްފަ. މި ޝިއުރާ ފުދޭވަރަކަށް އެބަ ކުޅޭ. އަނެއްކޮޅުން ގޫޑީސަށް ވަރަށް އުނދަގޫވާނެ. ޝިއުރާ އެކަންޏެއް ނޫން، ހައުމާ ވެސް އެހެރީ. މި ތިން ޕްލޭޔަރުން އެބަ އުޅޭ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ނަގަން ޖެހޭ. އެހެންވީމަ ޝިއުރާ އެކަނި ދޫކޮށްލާފަ އެކަނި ވަން އަގެންސްޓް ވަންއަށް ދޫކޮށްލާ ޝިއުރާ އެކަނި ހަމަ ބީޓް ނުކުރެވޭނެ ޑިފެންސެއް ނުހުންނާނެ އެތާކު. މިހާރު މި މިހާރު އެ އެޑްވާންޓޭޖް އެބައިން. ކޮންމެ ގޮތެއްވެސް ޝިއުރާއަކަށް އެހާ އަވަހަކަށް އެކޮޅުން އޮފެންސިވް ރީބައުންޑްސްއަކަށް ފައިޓް ކޮށްފަ، މިކޮޅަށް ޑިފެންސިވް ރީބައުންޑްސްއަކަށް ފައިޓް ކުރާ ނާދެވޭނެ. އެ ލިބޭ ބޯޅަތަކުގަ ފާސްޓް ކޮށްގެން ނޫނީ ދެން އަނެއްކާ މިހާރު އޭގެ އިތުރުން ހަމަ ދާ ކޮންމެ ފަހަރަކު ޓީރެކްސް ސްކޯ ކުރަމުން ދާ މަންޒަރު މި ފެންނަނީ. އެގޮތަށް ސްކޯރިން ނުހުއްޓާ ޑިފެންސެއް ނުކޮށް އިތުރަށް އޮފެންސް ކޮށްގެން ވެސް ހަމަ ލީޑުގަ އިތުރަށް ހަމަ މި އިން ލީޑުގަ އިންނާނީ. އެހެން ނޫންތޯ ވާނީ؟ ދެން ލިބޭ ވަގުތު ވަރަށް ރަނގަޅަށް، ވަރަށް ބާރު ސްޕީޑުގަ ދާތަން މި ފެންނަނީ. ވަރަށް ބޮޑު ލީޑެއް މީނި ފުރަތަމަ ކުއާޓާ، ފުރަތަމަ ހާފް ނިމުން އިރު ގާތްގަނޑަކަށް 12 ޕޮއިންޓުގެ ލީޑެއް. މީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ ޓީރެކްސްގެ. ކުރީ ހާފްގަ ފާހަގަކުރެވުނު ގޮތަށް، ދެ ޓީމް ވެސް ވަރަށް ޕްރެޝަރގަ ކުޅުން ކަމަށް ފާހަގަވޭ. ދެން މިހާރު މިއޮތް ލީޑަކީ ވަރަށް މުހިއްމު ލީޑެއް ޓީރެކްސްއަށް ހާއްސަކޮށް، މި ލީޑުގެ އެޑްވާންޓޭޖު މި ދެ ކުއާޓާއަށް ނުކުންނައިރު ވަރަށް ބޮޑަށް ޓީރެކްސްއަށް ލިބިފަ މިއޮތީ. ގުޑީސްގަ މިހާރު ދިމާވި މި މައްސަލައާ އެއްކޮށް، ކުރިއަށް މި މެޗުގަ ޓީރެކްސްއާ އަރާ ހަމަކުރެވިދާނެ ކަމަށް ނިޔާ ވިސްނުން ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑަށް ހަމަ ބެންޗުން ރިޝްމާ ނުފެންނަ ތަން އެބަ އާދެވޭ. ރިޝްމާ ނެތިޔަކާ ވަރަށް އުނދަގޫވާނެ ގޫޑީސްއަށް ހަމަ މި ޝިއުރާ ހިފަހައްޓަން. ފުދޭވަރަކަށް ޑިފެންސިވް ޕްލޭޔަރެއް ހަމަ އަނެއް ރިޝްމާއަކީ. އެއީ މިހާރު މި މެޗަށް އައިރު ގުޑީސް އައީ ކޮންމެ ގޮތެއް ވިޔަސް ރިޝްމާއާ އެއްކޮށް ޓީމު ރާވައިގެން. އެހެންނަމަވެސް ޓީރެކްސް މިއައީ ހަމަ ރީމާޔާ ނުލާ ޓީމު ރާވައިގެން. އެ ތަފާތު އިންނާނެ ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް މިހާރު މި މެޗު ފަހު ހާފް ފައްޓާއިރުގަ މި ލިބުނު ބްރޭކްގަ އެކަންތައް އޮންނާނީ ކޯޗުން ރާވާފަ ކަމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ނިންމަން ޖެހޭނެ. ވަރަށް ރީތި ޕާހެއް، ވަރަށް ރީތި ސްކޯއެއް އެއީ. ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް. ވަރަށް ކުރީގެ ފާސްޓް ބްރޭކްގަ ވަރަށް ހުސްކޮށް މިއޮތީ. އެހެންނަމަވެސް ޕާސް ތަންކޮޅެއް ގޯސްކޮށް ދިޔަ ކަމަށް ފާހަގަ ކުރެވެނީ. އަނެއް ހާޝިމް، މިހާރު އަޅުގަނޑު އިއްލި މިހާރު މި އިންނަނީ ބޮޑަށް ޖާޒީ ނަމްބަރ 12އަށް ފާސްޓް ބްރޭކް އަނެކަތަ ކުރަން ދީފަ ކަންނޭ ނަޒަރާ ހަމަ ވާތީވެ. މިހާރު އެ ރީބައުންޑްސްތަކަށް އަސްލުގަ ބޮކްސް އައުޓް ކޮށް ނުލައިފި ކަމަށް ވަންޏާ ހަމަ ޝިއުރާ ނަގާ ހަމަ ވައްޓާނެ ކޮންމެ އެއްޗެއް. އެ ލީޑު ކޮންމެ ގޮތެއްވެސް ހުއްޓުވާ ކުޑަކުރަން ވެއްޖެ ކަމަށް ވަންޏާ މިހާރު މި ޝިއުރާ މި ޖެހެނީ ހުއްޓަން. ގާތްގަނޑަކަށް މުޅި މެޗުގެ 80% ސްކޯ ކުރަމުން މި އަންނަނީ ޝިއުރާ. އެ ޝިއުރާއަށް އެ އޮފެންސިވް ރީބައުންޑްސް ލިބުނަ ދީގެން ނުވާނެ. އެ ބޮކްސް އައުޓް ކުރަން އަސްލު ހަގީގަތުން ނޫޅެވެންޏާ ހަމަ އެ އަންނަނީ އެ ތަންކޮޅު. ދެން އަނެއްކޮޅު ކޮންމެ އަނެއް ރިޝްމާ ނެތް ތަންކޮޅު ހަމަ އެމީހުން އެބަ ހަމަ ދައްކަ ކޮންމެ ގޮތެއް އެ ދެން ތަން ދައްކާނެ. މުޅި މި ޓޯނަމަންޓް ހަމަ ރިޝްމާ ބިލްޑްކޮށްގެން އެ ދަނީ މި ގުޑީސް. ދެން ފުދޭވަރަކަށް ޔަންގް ދެ ޕްލޭޔަރުން ލައިގެން ކުޅޭތީ އެތަން އަންނާނެ އަނެއްކޮޅު. އެއީ. ދެން ހަމަ ކުރީ ކުއާޓާގެ އަޅުގަނޑުމެން ފާހަގަކުރެވުނު ގޮތަށް މިހާރުވެސް ހަމަ ކުރިން ޖައްސައިގެން ވަރަށް ޕްރެޝަރ ޑިފެންސެއް މޭން ޓު މޭންގަ ކުޅޭ މަންޒަރު މި ފެންނަނީ. އެ ސަބަބުން ލިބޭ ބޯޅަ ކުރާ ސްޓީލްތަކުގެ އެކަމު ސްކޯ ނުވެގެން ދާތަން މި ފެންނަނީ. އެއްޗެއް ސްކޯ ވާނަމަ ހަމަ ގައިމުވެސް އެއީ ޓީރެކްސްއަށް ލިބޭނެ އިތުރު އެޑްވާންޓޭޖެއް، ލީޑު ފުޅާވެގެން ދާނީ އިތުރަށް. ދެން އަޅުގަނޑު މި ކުއާޓާ ފެށުން ގޮތަށް ފާހަގަ މި ކުރެވެނީ އިލްޔާސް ޓީމް ކޯޗު ބެންޗުގަ ނެތްތަން. ކިހިނެއްބާ މިވީ؟ އަޅުގަނޑަށް ހީވަނީ ރިޝްމާ އިންޖަރީވެގެން ރިޝްމާ ކައިރީގަ އިލްޔާސް ކޯޗް އެބަ ވަޑައިގަންނަވައޭ މިހާރު. ވަރަށް ރީތި ޗާންސެއް ލިބިފަ ގެއްލިގެން މިދިޔައީ. މޫވިން ޝިއުރާގެ. ޝިއުރާއަކީ މި މުބާރާތުގެ ވެސް އަދި އެހެން މުބާރާތުގެ ވެސް ޓާންއޯވަރސް ވަރަށް މަދުކޮށް ފެންނަ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ދެންމެގެ ޓާންއޯވަރ ފެނިގެން މިދިޔައީ. މާނަ ހުރިހާ ކަމެއް ކުރަން ޖެހުނީމަ ދިމާވި ކަމެއް. އެހެރީ އަޅުގަނޑު ފާހަގަކުރެވޭ ހަމަ އެ ކުރާ ޓްރެޕްގަ ވަރަށް ގިނަ ބޯޅަތަކެއް ސްޓީލް ކުރަމުން އެބަދޭ. އެހެންނަމަވެސް އެ ލިބޭ ޗާންސްގަ ސްކޯ ނުވެގެން ދާތަން މި ފެންނަނީ. އެ ސްކޯ ވާކަމަށް ވަންޏާ އޭގަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް، ލީޑުގެ އެޑްވާންޓޭޖް އެބަ ލިބޭ. މިހާރުވެސް މީނީ ގާތްގަނޑަކަށް 5 ޕޮއިންޓުގެ ޑިފަރެންސެއް، 5 ޕޮޓުގެ ޑިފަރެންސެއް، ގާތްގަނޑަކަށް މި 10 ޕޮއިންޓުގެ ލީޑެއް. ޖާޒީ ނަމްބަރު 8، 6. އަށި މި ކޯޗް އެބަ ހަޅޭއްލަވާ ޝިއުރާ އައުމުގެ ކުރީގަ އަވަހަށް ފިނިޝް ކުރަން. އެއީ އަޅުގަނޑު މީހުން ހުރިހާއިރުވެސް މި ދައްކާ ވާހަކަ. އެ ޝިއުރާ ކޮންމެ ގޮތެއް ވެސް އެބަ ވަދޭ ހުރިހާ ރީބައުންޑްސްއަކަށް، އޮފެންސިވް ރީބައުންޑްސްއަކަށް. އެ ނުލިބިއްޖެ ކަމަށް ވަންޏާ އެ ބޯޅަ އަވަހަށް މިކޮޅަށް ގެނެސްފި ކަމަށް ވެއްޖެ ޝިއުރާ ނެތި އޮފެންސް ކުރަން އެބަ ލިބޭ ޗާންސް ހަމަ މިސާލަކަށް ޝައިނާމެންނަށް ވެސް. ދިގު ޕްލޭޔަރސުންނަށް އެ ވާނީ ހަމަ ގައިމުވެސް ޑިފެންސް، ޓީރެކްސްގެ ޑިފެންސަށް ފަހަތުން އެ ކުޅޭ ޑިފެންސިވް ޕްލޭޔަރސުންނަށް ވަރަށް އުނދަގޫ ކަމަކަށް. އެހެންނަމަވެސް އެ ލަސްކޮށްފި ކަމަށް ވެއްޖެ ޝިއުރާ އެތާ ހުރެގެން އެ ކުޅުމަކަށް ޗާންސެއް ނުލިބޭނެ. އެ ރީބައުންޑްސް ނަގާނެ ހަމަ. ޝިއުރާގެ ފްރީ ތްރޯ. މި ހަމަ ބޮކްސް އައުޓް ނުކުރުމުގެ ސަބަބުން މި އަންނަނީ ހަމަ. ޝިއުރާ ޝޫޓް ކޮށްފަ ރީބައުންޑްސް ނަގާ. ވަރަށް ރީތި 3 ޕޮއިންޓް ފައުލްއަކާ އެއްކޮށް 4 ޕޮއިންޓް ޕްލޭއަކަށް ގޮއްސަ މީނީ. އެއާ އެކީގަ އިންޖަރީއެއް ވެސް އަޅުގަނޑަށް ޒުލޭހާ ޖާޒީ ނަމްބަރު 10. އޭގެ ފައުލް ކުރީ ޒުލޭ ތޯ؟ ޒުލޭ ފައުލް ވާނެ. ޝޫޓިން އެކްޝަނެއްގަ ޝޫޓް ކޮށްފަ އިންދާ އައިސް އެ އަތުގަ. އެކަން އަޅުގަނޑަށް އެނގޭ ފައުލް ކުރީ ޒުލޭހާ. ޒުލޭހާ ފައުލް ކުރީ. އަޅުގަނޑަށް ފާހަގަ ނުކުރެވުނީމަ. މިހާރު ކޮންކަހަލަ އިންޖަރީއެއް ކަމަށްތޯ ނިޔާއަށް ލަފާ ކުރެވެނީ؟ އަނެއްކާ ކަކުލުގެ އިންޖަރީއެއް ކަމަށް ވެއްޖެއްޔާ ތަންކޮޅެއް އުނދަގޫވާނެ. ޒުލޭ މި މުބާރާތް ފެށުނުއިންސުރެން އުޅެނީ ހަމަ އިންޖަރީއެއްގަ، ފައިގަ ކޮންމެސް އިންޖަރީއެއް އެބަ އުޅޭ. އެހެންވީމަ. މި ޕޮއިންޓް ސްކޯ ކޮށްފިޔާ 4 ޕޮއިންޓް. 4 ޕޮއިންޓް ޕްލޭ ލިބިފަ ދިޔައީ. އެއްބައިގެ ދެ ކުޅުންތެރިން އޮވެ ގެއްލިގެން މި ދިޔައީ. ވަރަށް ރީތި މޫވްއަކާ އެއްކޮށް އެހެންނަމަވެސް ސްކޯ ކުރެވޭ ގޮތެއް ނުވި. ދަބަލްސް. އަސްލު އޭގަ އަޅުގަނޑަށް ގޯހީ މި ކުޅުންތެރިން ޕޮއިންޓް ގާޑުގެ ބައި ޝައިއަށް އަދާކުރަން ޖެހުނީ މިކަހަލަ ކަމެއް ދިމާވުން އެކަށީގެންވޭ. ޕޮއިންޓް ގާޑުން އަވަހަށް އައިސް ބިގް މޭން އަތުން ޖެހޭނެ ބޯޅަ ނަގައިގެން ކުރިއަށް ގެންދަން. އަސްލު ގޫޑީސްގެ ހުރި ޕޮއިންޓް ގާޑު ފޭބިއޭ. އެއީ މައްސަލައަކަށް މިހާރު އަންނަނީ. މިހާރު ކޮންމެ ގޮތެއްވެސް ނަޒްރާވެސް އެބަހުރި، ދެން ގޮސް ޝައްމާވެސް އެބަހުރި. ބޯޅަ ކުރިއަށް ގެންދެވޭ ފެންވަރު ކުޅުންތެރިންތަކެއް އެބަތިބި. ވަރަށް އޯޕަންކޮށް ތްރީ ޕޮއިންޓެއް، ތްރީ ޕޮއިންޓާއެކު އަނެއްކާވެސް ލީޑު އިތުރަށް ފުޅާވެގެން މިދިޔަ ޓީރެކްސްގެ. ހަމަ ކުރިން އެދޭ ޕްރެޝަރގަ ހަމަ ވަރަށް ބޮޑަށް ބޯޅަތައް ސްޓީލް ކުރާ ތަން ފެނިގެން ވެސް މިދަނީ. ވަރަށް ޕްރެޝަރާ އެއްކޮށް ޓީމު ކުޅޭ މަންޒަރު މި ފެންނަނީ. ކުރީ މެޗުތަކުގަ ޝައްމާއަކީ ވަރަށް އިތުބާރާއެއްކޮށް ދެން ތްރީ ޕޮއިންޓް ޖަހާލާ ކުޅުންތެރިއެއް. ނަމަވެސް މިރޭގެ މެޗުގަ ހަމަ މުޅިން މިސްވާތަން މި ފެންނަނީ. މި މުބާރާތުގަ ކިތައް ތްރީ ޕޮއިންޓް މިހާރު ހަމަ އެޓެމްޕްޓް ކޮށްފަވޭތޯ؟ ސްޓެޓުން ދައްކާ ގޮތުގަ. ޝަމްހާ އެބަ އުޅޭ މި މުބާރާތުގެ ގާތްގަނޑަކަށް 20 ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކޮށްފަ. 20 ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކޮށްފަ އެބަ. އެކަމު ދެން އެވްރެޖް ކޮށް ރަނގަޅު. އާދެ، އެހެންވީމަ އަޅުގަނޑުވެސް އެކަން ކުރީ މެޗުތަކުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަވާތީ މި. އައުމާގެ ތްރީ ޕޮއިންޓް ވަރަށް ރީތި. ހަމަ އެތެރެއަށް ޑްރައިވް ކޮށްލާ ބެކް ސްޓެޕް އަޅާފަ ހަމަ ތްރީ ޕޮއިންޓެއް ހޯދަން ވެގެން. އެއަށް ރެޑީ ވެގެން. އެއަށް ރެޑީ ވެގެން އެޓެމްޕްޓް ކޮށްލީ ވަރަށް ރީއްޗަށް ތި ސްކޯއެއް. މިހާރު ގާތްގަނޑަކަށް 20 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ފުޅާވެފަ. ދެން އެހާ ފޯރިގަދަ ބެލުންތެރިން ބަލާހިތްވާ ހިސާބަކަށް ނޫން މިހާރު މިއޮތީ ގޮއްސައި. މީގަ ދެން އަޅުގަނޑު ހިނގާ ކުރީ މެޗުތަކަށް ބަލާލަން. ކުރީ މެޗުތަކުގަ 50 40 ގާތްގަނޑަކަށް ހަމަ ދެ މެޗު 44 54 އިން އަނެއް ގޫޑީސް ގެންގޮއްސަ. އަނެއްކާ ދެވަނަ ބުރުގަ ގޫޑީސްއާ ޓީރެކްސްއާ ކުޅުންއިރު، މާފުކުރައްޗޭ، ގޫޑީސްއާ ޓީރެކްސްއާ 64 44 އިން ގޫޑީސް ގެންދިޔަ. އިނގޭ ހާޝިމް. ދެން ދެވަނަ ބުރުގަ އަނެއްކާ ކުޅުންއިރު އޭގެ އިނދުކޮޅު 45 54 އިން އަނެއް ޓީރެކްސް ގެންދިޔަ. ދެން އަނެއްކޮޅު މިހާރު އެބަ ފެނޭ ރިޝްމާ އަރާތަން. ދެން ރިޝްމާ އެރީމަ އަޅުގަނޑަށް ހީވަނީ ތި ލީޑު ކޮންމެސް ވަރަކަށް ކައިރި ކޮށްފާނެ ކަމުގެ އުއްމީދު އޮވޭ. ދެން ކޮންމެ ގޮތެއް 20 ޕޮއިންޓްގެ ލީޑެއް ބްރޭކް ކޮށްލުމަށް ވެސް ޗާންސް އެބައިން އަދި. ވަގުތު ވެސް އެބައިން. އަދި އޮބެން އަދި ނޫނީ އަދި ހަމަ އަދި އިތުރަށް މެޗު ނިންމާލީކީއެއް ނޫން. އެހެންނަމަވެސް މި ފޯމުގަ މިރޭ މި ކުޅޭ ގިނަ ޓާންއޯވަރސްތަކާ އެއްކޮށް މި ކުޅޭ ގޮތުން މިހެން ބޯޅަތައް ގެއްލެން ފަށައިގެން ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާ ހިއެއް ނުވޭ އަނެއް ލީޑު ކުޑަ ކުރެވޭނެ ހެނެއް. ރިޝްމާ އެނބުރި ކުޅުމަށް އައުމަކީ އެހެން ކުޅުންތެރިންނަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ. ކޮންމެ ގޮތެއް ޓީމުގެ އެންމެ ލީޑިން އެއް ޕްލޭޔަރ އޭނައަކީ. ދެން ވަރަށް ބޮޑަށް ކުޅުމުގަ މާ ބޮޑަށް އޮފެންސްގަ ބައިވެރިވާ ތަނެއް ނުފެނޭ އަދި ރިޝްމާ. ފަހަތުގަ މި ހުންނަނީ ބޮޑަށް ސޭފްޓީއަށް ވިސްނައިގެން. އަޅުގަނޑަށް ހީވަނީ ކޯޗް އޭނދި ހަމަ ބޮޑަށް ޝިއުރާ އަނެކަތި ކުރަން ބާންދާފަ ކަންނޭނގެ އޭނދިކޮށް. އަދިވެސް އިންޖަރީ އުޅޭތީވެ. ފުދޭވަރަކަށް. މިސާލެއް ދެންމެގެ ހަމަ އެހާ ބޮޑަށް ރިޝްމާ މޫވް ކޮށްގެން ކުޅެން ނޫޅޭތީ ކަންނޭ ދެންމެގެ ހަމަ ޝަމާކޯ ވަރަށް ކުރު ކުޅުން އިސްކޮޅުން ކުރު ކުޅުންތެރިއަށް ޑްރައިވް ކޮށްލައިގެން ސްކޯއެއް ކުރާތަން މި ފެނުނީ. މިހާރު އަޅުގަނޑު ފާހަގަކުރޭ ޝިއުރާ ވަރަށް ބޮޑަށް މޭން ޓު މޭން ނަގައިގެން މުޅިން ޝައިނާ ކުޅޭތަން މި ފެންނަނީ. ނުނަގަންވީ ސަބަބެއް ނެތް. މާ ލަސްވެސް ވެއްޖެ. ޓީމުގެ ގާތްގަނޑަކަށް 70% ސްކޯ ކުރަމުން މިދަނީ ޝިއުރާ. ޝިއުރާ ނުހުއްޓުވޭ މިރޭ މެޗެއް ގުޑީސްއަކަށް ދެން އަނބުރާލެވޭނެ ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އާޝިމް، މި ކޮންމެ ގޮތެއް ދެން މިހާރު އެންމެ ސްކޯ ހައިކޮށް އުޅެނީ ޝިއުރާއޭ. މުޅިއެކު 111 ޕޮއިންޓް އެބަ މުޅި މުބާރާތުގަ. މުޅި މި މެޗު ފިޔަވާ ކުރީ މެޗުތަކުގަ އެބަ ހަމަ ސްކޯ ކޮށްފަ. މިގޮތަށް ސްކޯ ކުރެންޏާ މި މުބާރާތުގަ ހަމަ އަދިވެސް އެންމެ ހައި ލީޑެއް ނަގަނީ ހަމަ ޝިއުރާ. ދެން ޝިއުރާ އެންމެ ކައިރިން ވާދަކުރި ނަޝްފާ އެ ވިކްޓްރީއަށް ކުޅުނީ. ނަޝްފާ އުޅެނީ 82 ޕޮއިންޓްސްގަ. ދެން ކޮންމެ ގޮތެއް ދާ މިހާރު ރިޝްމާއަށް އޮބައިން އެ އޮޕޯޗުނިޓީ. އެކަމު އަޅުގަނޑަށް ހީވަނީ ރިޝްމާ އިންޖަރީއާ ހެދި އޭޗަކަށް ވާދައެއް ނުކުރެވޭނެ ކަންނޭ. 79 މިހާރު އެހެރަ އިންޖަރީއާ އެއްކޮށް އެހާ ބޮޑަކަށް އެ ޕަރފޯމެން ނުކުރެވޭނެ. ކޮންމެވެސް ކަކުލުގެ އިންޖަރީއަކީ ދެން އިތުރަށް މަސައްކަތް ކޮށްފިއްޔާ އަނެއްކާވެސް އިތުރަށް ވާސް ވާނީ. ދެން މިހާރު އެހެން އަރާ ހުރެލުން ވެސް އެއީ އެހެން ޓީމަށް ލިބޭނެސް ވަރަށް ބޮޑު ވަރަށް ބޮޑު ހިތްވަރެއް އަސްލު. މި އުޅޭ ވަރަށް ޔަންގު ޕްލޭޔަރުންތަކެއް މި އުޅެނީ އަސްލު ގުޑީސް އެއީ ނަޒްރާޔާ. ކުރީގެ އަނެއްހެން އަންޏާ ރިޝްމާގެ ގާތްގަނޑަކަށް 50%. މޫވިންނެއް. މި މުބާރާތުގެ އަދި އަދަށް މި ރައުންޑު ނިމުނުއިރުވެސް އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރަނީ ހަމަ ޝިއުރާ. އެ ގާތްގަނޑަކަށް ރީބައުންޑްސް އެބައިން 79 ރީބައުންޑްސް ނަގާފަ. އެއީ އޮފެންސިވް ޑިފެންސިވް. އޮފެންސިވް ވެސް ޑިފެންސިވް އެއްކޮށްލާ. އޮފެންސިވް 30 ރީބައުންޑްސް، ޑިފެންސިވް 49 ރީބައުންޑްސް. އެއީ މި މެޗު ނުލާ ދެއްތޯ؟ މި މެޗު ނުލާ، މި މެޗު ނުލާ. މީގެ ކުރީ ކުޅުނު ހަމަ އަނެއް ފުރަތަމަ ރައުންޑާ ދެވަނަ ރައުންޑުގެ މެޗުތައް މި ކިޔަނީ ފައިނަލް މެޗު ނުލާ. މިހާރު ޒުލޭ ތަންކޮޅެއް ގިނައިރު ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ ބެންޗުގަ އިންނަތާ. ތަންކޮޅެއް އިޝްރާ ވަރަށް ވަރުބަލިކޮށް މި ފެންނަނީ. މިހާރު އެ ޗޭންޖް ކޮށްލުން އަޅުގަނޑު ދެކެނީ ރަނގަޅު ޗޭންޖަކަށް ވާނެ. ޒުލޭ ފިޓްކޮށް ހުރެއްޖިއްޔާ. ރިޝްމާ އެރީމަ ޒުލޭ އަރުވަން ރަނގަޅު ހަމަ. އެ ފުދޭވަރަކަށް ފާސްޓް، ޒުލޭގެ ފާސްޓް ކުޅުންތެރިއެއް. ދެން ތިން ފާސްޓް ކުޅުންތެރިން އެއްވެއްޖެ ފުދޭވަރަކަށް އުނދަގޫވާނެ. އަނެއް މި ހަމަ ޝިއުރާ ނުހިފޭއްޓިގެން ގޫޑީސް މިދަނީ ހަމަ. މިހާރު ދެންމެގެސް އަސްލު ހަމަ ވަރަށް އޭގަ ޝައިނާ ޑްރައިވް ކޮށްލިނަމަ އަސްލު ފައުލަށްވެސް ޗާންސް ބޮޑުވީސް. ބޭރުން ޝޮޓެއް ނެގުމަށް ބަދަލުގައި ވަރަށް އިސްކޮޅުން ކުޑަ ކުޅުންތެރިއެއް ހުރި. ޓްރެވެލިން ވަޔަލޭޝަންއެއް. މުހުރަތު ހަމަ ވަރަށް ސައިލެންޓްކޮށް ހުރެގެން ވަރަށް މުހިއްމު ވަގުތަކަށް ސްކޯ ކުރާތަނެއް މި ފެންނަނީ. ތްރީ ޕޮއިންޓެއް ވެސް ވަރަށް ނުރައްކާ ވަގުތެއްގަ ސްކޯ ކޮށްލާފަ. ދެން ދެންމެގެ އެ ޕެރިމީޓަރ ޝޮޓް ވެސް ފުދޭވަރަކަށް ރަނގަޅު ސްޓީލެއް. އަދި ހަމަ އެހާ ރަނގަޅު އެސިސްޓެއް ވެސް މެ. ވަރަށް އޯޕަންކޮށް އޮތީ. މިހާރު ތާޑް ކުއާޓަރ ނިމިގެން ދިޔައިރު މީނީ ހަމަ ގާތްގަނޑަކަށް 22 ޕޮއިންޓްގެ ލީޑެއް. ގުޑީސް 40 ދެން ޓީރެކްސް 62. މި ތަފާތުން ފަހު ކުއާޓާ ކުރިމަތިލާއިރު، ފަހު 8 މިނެޓާ ކުރިމަތިލާއިރުގަ މި ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވާނެ ކޮންމެ ގޮތެއްވެސް މި ލީޑު ބްރޭކް ކޮށްލަން. މިހާރު މިއޮތް ފަހު 8 މިނެޓުގަ މިވަރުގެ ބޮޑު ލީޑެއް ބްރޭކް ކޮށްލާފަ ޓީރެކްސްގެ މައްޗަށް ކުރިހޯދުމަކީ ގުޑީސްއަށް ވަރަށް އުނދަގޫ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ނަމަވެސް ގުޑީސް މިރޭގެ މި މެޗަށް ތައްޔާރުވެފައިވާ ގޮތަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ރީމާ ނުލާ އެމީހުން ވަރަށް ދުރާލާ ރާވައިގެން މި މުބާރާތަށް މި ފައިނަލަށް މި ތައްޔާރުވީ. އެހެންނަމަވެސް ގުޑީސް ރިޝްމާ ނުލާ އެއްނޫން މިރެޔާ ހަމަޔަށް ވަރަށް މި މެޗު ފެށިއިރުވެސް، ފައިނަލް މެޗު ފެށިއިރުވެސް އިނީކީ. އެ ތަފާތު ކަންނޭ މި ފެނިގެން މި ދިޔައީ ދެން. އެހެން ނޫންނަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އޮތީސް ގުޑީސް މޮޅުވުމުގެ ޗާންސް. އެހެންނަމަވެސް މިހާރު އަނެއްކާ ރިޝްމާ އަނބުރާ ކޯޓަށް އަރާފި. ކުރިއަށް މިއޮތް 8 މިނެޓު ތެރޭގަ، އެންމެ ފަހު 8 މިނެޓު ތެރޭގަ މިވަރުގެ ބޮޑު ލީޑެއް ބްރޭކް ކޮށްލަ ދާނެ ކަމަށް ނިޔާ ގަބޫލު ކުރަން. މީގަ އަސްލު މިހާރު ރީމާއަކީ ފުދޭވަރަކަށް ރަނގަޅު ލީޑު ނަގާ ކުޅުންތެރިއެއް ޓީރެކްސްގަ. އޭގެ މާނައަކީ ރީމާ ނެތްތަންކޮޅު އަނެއް ކުދިންނަށް އެ ލިބޭ ހިތްވަރު އެ ވަރަށް ބޮޑު އެއްޗެއް. އަސްލު އެގޮތުން އެއީ އެ ކުޅެނީ މިހާރު ކުދިން. ޝިއުރާ އެޔަށް ނުކުޅެވޭތާގަ ދެން ތިބޭ ކުދިން އެބަ ކުޅެ. އެއީ އެއްކަ ރީމާ ނެތްތަންކޮޅު ފޫބައްދަން އެ އެންމެންނަށް އެ ލިބެނީ އަނެއްކާވެސް 200%. އަނެއްކާ އެމީހުން ޕްރެކްޓިސް ކުރެވިފަ އިންނާނީ އެގޮތަށް. ރީމާ ނުލާ. ދެން އަނެއްކޮޅު މިކޮޅަށް މި ލިބޭ އަނެކެއްޗަކަށް އިންނަނީ ރީމާ ނުލާ ކުޅޭނެކަން އެނގޭތީވެ، ދިގު ދެ ޕްލޭޔަރުން ތިބޭތީވެ، އެ އެޑްވާންޓޭޖު ނަގަން ވެގެން އަޅުގަނޑަށް ހީވަނީ މި އުޅެނީ އަސްލު އެގޮތަށް. އެކަމު މިހާރު ރިޝްމާ އިންޖަރީވީމަ ފުދޭވަރަކަށް އޭތި އަނެކެތި ވާނެ. މެޗަށް ފަށަން. މިހާރު ޓީރެކްސް ބޯޅަ އެއްލަން ގޮސް އެރީ. ވަރަށް ރީތި ބްލޮކެއް. މީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިން. މުހުރަތު އެތަނުން އެ ޖަހާ ޝޮޓު، ޕެރިމީޓަރ ޝޮޓު. އެއާ ދޭތެރޭސް އެބަޖެހޭ ވިސްނާލަން. އަސްލު ޑިފެންސްގެ އޯގަނައިޒިން ތަންކޮޅެއް ދަށްކޮށް މި ފާހަގަވަނީ. މިހާރު ހަމަ ހުރިހާ ކުޅުންތެރިންވެސް އެ ލިބުނު ކޮންފިޑެންސްގަ ސްކޯ ކުރާ މަންޒަރު މި ފެންނަނީ. މިރޭ ވަރަށް އެބަ ކުޅެ ނަމްބަރ 13 ނަމަ. މުހުރަތު ހަމަ ދެންމެސް ދެން އޭ ކުރާނެ ކަމެއް ނެތް. ދެންމެ ރިޝްމާ އޭނަ ޝޫޓް ކުރާތީވެ ނުކުން ވެސް މެ އެކަމަކު ޑްރައިވް ކުރީމަ ދެން ރިޝްމާ އޭތި ފޮލޯ ނުކޮށްލެވުނީ. ޒުލޭގެ ފަރާތުން ވެސް އަސްލު މިރޭ ތަންކޮޅެއް ކުރީގެ އޭނަ ޕަރފޯމަންސެއް ހަމަ ނުފެނޭ. ކުޅުންމެއް މި ފެންނަނީ ދެން. މޫވިން. މިހާރު ސްކޯއަކީ 67 40. މިހާރު މި 26 ޕޮއިންޓުގެ ލީޑެއް މީނީ. ދެން މިކަހަލަ ފައިނަލް މެޗަކާ ބަލާ ވަރަށް ބޮޑު ލީޑެއް މީ އަސްލުގަ. މި ލީޑު އިތުރަށްވެސް ކުޑަކުރާ ކަމަށް ވަންޏާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ޖެހޭ ރަނގަޅުކުރަން. ފުރަތަމަ ކަމަކީ ޑިފެންސް އާޝަމް. ޑިފެންސް ނެތިއެއް ހަމަ އޮފެންސެއް ނުކުރެވޭނެ. އެ ޑިފެންސް ދެން އަނެއްކޮޅުން ޓާންއޯވަރތައް މިސް، މާ ގިނަ ޓާންއޯވަރތަކެއް މިފަހަރު ގުޑީސް ޓީމް އެބަ ހަދާ. ހަމަ މާ ގިނައީ ޓާންއޯވަރ އަސްލު. އެ ޓާންއޯވަރ ނުހަދާ އެމީހުން ކުޅޭނަމަ މިހާރު ފުދޭވަރަކަށް އަނެކެތި ވާނެ. އަނެއްކާވެސް ސްކޯއެއް. 13. ހަމަ އެ ކުޅުންތެރިޔާ. މިރޭ ވަރަށް ރަނގަޅަށް އެބަ ކުޅޭ. ވަރަށް ވައިޑް އޯޕަންކޮށް އެ ކުޅެލަނީ. އެހެން ކޮންމެސް ވަރަކަށް އެއާ ދޭތެރޭ ކުޅުންތެރިން ވެއްޖެ މިހާރު ވިސްނަން. މީގަސް ވާގޮތަކީ ޝިއުރާއަށް އެބަ ބަލަންޖެހޭ ދެ ކުޅުންތެރި. ދެން އަޅުގަނޑަށް ވަރަށް ފާހަގަ ކުރެވޭ މިރޭ ދެ ކޯޗުން ވެސް ވަރަށް އެއްވެސް ވަރަކަށް ޓައިމް އައުޓެއް ނެގި ކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. މިކަހަލަ ވަރުގަދަ ފައިނަލް މެޗެއްގަ ޓައިމް އައުޓް ނުނަގާ، މިހެން އަދި ކުޅުންތެރިންގެ ވަރުބަލިކަމާއެއްކޮށް ޓައިމް އައުޓް ނުނަގާ މި މެޗު ކުރިއަށް ގެންދިޔުން އެ ދެން އެހާ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ފާހަގައެއް ނުވޭ. ނިޔާ ކިހިނެއްތޯ މިކަމުގަ ދެކެނީ؟ މި ޓައިމް އައުޓް އަސްލު އެބަ ޖެހޭ ނަގާފަ އަނެކެތި ކުރަން އެބަ ޖެހޭ. ދެން ވާގޮތަކީ އަޅުގަނޑަށް ހީވަނީ، އާދެ، އިލިޔާސް ގޫޑީސް ޓީމުން ޓައިމް އައުޓެއް ނަގާފި. ރަނގަޅު ވަގުތަކަށް ކޮންމެ ގޮތެއް ދެއްތޯ މި ވާހަކަ މިހާރު ޓާން ރަނގަޅު ވާހަކަ ހަމަ. އަޅުގަނޑު ހީވަނީ ހަނދާން ނެތިފަ ކަންނޭނގެ އެރީ. އަޅުގަނޑު ބުނީމަ ޓައިމް އައުޓެއް ދަނީ. ނޫނޭ ރަނގަޅު އަސްލު ހަގީގަތު ވަރުބަލިވެފަ އެތިބި، ވަރުބަލިވެ ތިބީމަ ޓައިމް އައުޓެއް ނަގަން ޖެހޭނެ. މި ޓައިމް އައުޓްގެ ބޭނުން ރަނގަޅަށް ގޮތުގަ ހިފިއްޖެކަމަށް ވެއްޖެޔާ ކޮންމެއަކަސް ބަދަލުތަކެއް އަންނާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު މި ކުރަނީ. މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް ދޯ އަދި މި. މި ދެވަނަ ޓައިމް އައުޓް. އެއީ ފުރަތަމަ ހާފުގަ ޓައިމް އައުޓެއް ނެގި. މި ހާފުގެ ފުރަތަމަ ޓައިމް އައުޓް އަދި ބާކީ ގުޑީސް ދެ ޓައިމް އައުޓް އިންއިރުގަ ޓީރެކްސްއަށް އަދި ހަމަ ތިން ޓައިމް އައުޓް އެބައިން. ދެން ގުޑީސްގެ ޓައިމް އައުޓް ނެގުމުގެ މާބޮޑު ބޭނުމެއް ވެސް ނެތް. އަސްލު ހަގީގަތަށް ދަންނާނަމަ މިހާ ބޮޑު ލީޑެއްގަ އިނދެ ޓައިމް އައުޓް ނެގުން. ޓީރެކްސް. ޓީރެކްސް ޓައިމް އައުޓް ނެގުން އެ މާ ބުއްދިވެރިކަމަކަށް ނުވާނެ. މީގަ އަސްލު ގުޑީސް ނެގީމަ ޝިއުރާ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ލިބެނީ. ޝިއުރާއަށް ހަމަ ރެސްޓް ކޮށްލެވޭނެ، 1 މިނެޓުގެ ފުރުސަތު ލިބޭނެ. ދެން އަނެއްކޮޅުން ކޮންމެ ގޮތެއް ހެދިޔަސް އެކޮޅު ވެސް ހަމަ ތިން ޕްލޭޔަރުން އެ ކުޅެނީ، ހަތަރެއް ގާތްގަނޑަކަށް މިހާރު އެ ކުޅެނީ. ރިޝްމާ ހަމަ ކުޑަކޮށް މަޑުކޮށްލައިގެން ރިޝްމާ ރިލެކްސް ކޮށްގެން ކުޅެނީ. އެހެންވީމަ އެ ޓައިމް އައުޓް ކޮންމެ ގޮތެއް ހެދިޔަސް އަނެއްކޮޅު ވެސް ހަމަ މުހިއްމު މަޖުބޫރު ރަނގަޅު ޓައިމް އައުޓަކާ އަޅުގަނޑަށް ބުނެވޭނެ. މިހާރު ކުޅުންތެރިން ވެސް ބަދަލުކޮށްލައިފި އިނގޭތޯ ކޮންމެސް ވަރަކަށް. މުޅިން އަލަށް ޖާޒީ ނަމްބަރ 11 ތީބާ މިހިރީ އަރާ. ވަރަށް އޯޕަން ޗާންސެއް. އެހެންނަމަވެސް ގެއްލިގެން މިދިޔަ. ދެން ތީބާއަކީ އަދި ވަރަށް ޖޫނިއަރ ޕްލޭޔަރެއް. އެހެންވީމަ ފުރަތަމަ މިހެން ލިބޭ ޗާންސްތައް މި މުބާރާތުގަ ގެއްލިވެސް ދާނެ. އެހެންނަމަވެސް ވައިޑީޕީން އުފެދުނު ހަމަ ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް ތީބާއަކީ. އަނެއް ވަރަށް ޔަންގް ކުޅުންތެރިން ނޫންތޯ؟ ދެ ކުޅުންތެރިން ވިކްޓްރީއަށް ވެސް އަޅުގަނޑަށް ފެނުނު ހަމަ އެ އޭޖުގެ ކުއްޖަކު ކުޅެނިކޮށް. މި ކުދިން މިގޮތަށް ކުޅެންޏާ ވަރަށް ރަނގަޅުވާނެ ނޫންތޯ؟ ކުރިއަށް އޮތްތާނގަ މި މުބާރާތްތައް އިތުރަށް ބޭއްވި އަދި ހަމައެއްކޮށް މެޗުތައް ގިނަ ލިބުން އެއީ ލިބޭނެ ކުރިއެރުމަކީ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި މިކަހަލަ މުބާރާތުގަ ހަމަ ތަންކޮޅެއް އާވެފަ އަދި ހުންނަނީ ހަމަ. އާދެ، އަނެއްކާ އޭގެ އިތުރުން އެހެން ޕްރެޝަރެއް އިންނަ ފައިނަލް މެޗުގެ ޕްރެޝަރ ވެސް އެއީ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވާނެ. މިހާރު ބޮޑަށް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓަށް ދާ މަންޒަރު މި ފެންނަނީ. އެ ރިޝްމާ ވެސް މިހާރު މުޅިން ވެސް ހަމަ އެތެރެ ބޭރުން ކުޅޭ މަންޒަރު މި ފެންނަނީ. ދެން އޭގެ އިތުރުން އެހެން ހުރިހާ ކުޅުންތެރިން ވެސް ބޮޑަށް ބޭރުގަ ތިބެގެން ތްރީ ޕޮއިންޓް އަރާ ހަމަކުރެވޭ ކަހަލަ ވިސްނުމެއް މި ފެންނަނީ އޮފެންސް، ގުޑީސްގެ އޮފެންސަށް ބަލާއިރު. އަޅުގަނޑު ޓީރެކްސްގެ ޑިފެންސަށް ބަލާ އޮފެންސަކަށް މާބޮޑު ބަދަލެއް އައިކަމަކަށް އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުވޭ. އަޅުގަނޑަށް ހީވަނީ މިފަހަރު ކޯޗް އޭނދީ އެގޮތަށް ކަންނޭނގެ މުޅިން ތްރީ ޕޮއިންޓް ޝޫޓް ކޮށްގެން ސްކޯ އެއްވަރު ކުރާ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ފުދޭވަރަކަށް އަވަހަށް ކައިރިވާނެ. ތްރީ ޕޮއިންޓްސް، ތްރީ ޕޮއިންޓްސް ޖައްސަން ޖަހާ ދެ ތިން ބާސްކެޓް އެޅުމުގެ ބަދަލުގަ ދެ ތްރީ ޕޮއިންޓް ސްކޯ ތަންކޮޅެއް ކައިރި ކުރެވޭނެ. މިސްވުމުގަ އެކޮޅުން ރީބައުންޑްސް، އޮފެންސިވް ރީބައުންޑްސް ނުލިބޭ ކަމަށް ވެއްޖާ އޭގެ ޑިސްއެޑްވާންޓޭޖް. އެ ދެން ބޮޑަށް މި ބަލަނީ ސްކޯ ކައިރި ކުރެވެން. ދެން އެންމެ ރަނގަޅު މިހާރު ކޮންމެ ގޮތެއް ހެދިޔަސް 4 ވަރަކަށް މިނެޓު މި އިންނަނީ ކުޅެން. އެހެންވީމަ އެއަށް ދެން ވިސްނަނީ އަސްލު އަޅުގަނޑު ހީވަނީ އެއަށް ކަންނޭނގެ. ދެން އެކަމަކު ކައިރިން ވެސް ހަމަ ސްކޯ ކޮށްފި. މީގަ މައްސަލައަކީ ރިޝްމާ ނުކުޅެވޭ. އެއީ ޝިއުރާ ޑިފެންސްގަ ހުރެފަ އެކޮޅަށް އައިސް އޮފެންސް ރީބައުންޑް ދެން އަޅުގަނޑު ވެސް ފާހަގަ ކުރެވޭ. ދެން އަޅުގަނޑު އަންހެން ބާސްކެޓުގެ ވަރަށް ގިނަ ދުވަހު ކޯޗް ކޮށްދިން މީހެއްގެ ހައިސިއްޔަތުން، އެއީ އަސްލުގަ ޝިއުރާގެ އެންމެ މުހިއްމު އެޑްވާންޓޭޖަކީ. އެންމެ ބޮޑު ޝިއުރާގެ ތްރެޓަކީ އެއީ ދެވަނަ އެޓެމްޕްޓަށް އެ އަރާ ރީބައުންޑްސް ނަގާފަ އެ ވައްޓާ ވެއްޓުން. އޭތި ބްލޮކް ނުކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ އެއީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް އަނެއް ޓީމުން. ތްރީ ޕޮއިންޓްސްގެ ރޭޓަށް ބަލާއިރު އެޓެމްޕްޓް ކުރި ވަރާ ބަލާފަ އަދި މާބޮޑު ކާމިޔާބެއް ނެތްކަމަށް ވިޔަސް އެންމެ ފަހު ވަރަށް ރީތި ޓެޕެއް. ވަރަށް ރީތި ޓެޕަކާ އެއްކޮށް މި ހޯދީ. ވަރަށް ރީތި ޕާހެއް. އެއްކޮށް ސްކޯ ވެސް ވަރަށް ރަނގަޅަށް، ވަރަށް އޯގަނައިޒް ފާސްޓް ބްރޭކެއް ގޮތަށް ފާހަގަކުރެވުނު. ވަން އޮން ވަން ސިޗުއޭޝަނެއްގަ ތްރީ ޕޮއިންޓް ޕްލޭ ވަރަށް ހުސްކޮށް އޮވެފަ ހަމަ. މޫވިން ވަރަށް ރަނގަޅު. ނޫނޭ، ރެފްރީ ވަރަށް ރަނގަޅު ވަގުތެއްގަ އަޅުގަނޑަށް މި ބުނީ ފުމެލި އަސްލު. އެ މޫވިން ވަރަށް ރަނގަޅު މޫވިންއެކޭ ރެފްރީ ދެއްކީ އަސްލު. އަނެއްކާވެސް ޓައިމް އައުޓަކެއް. ފަހު ކުއާޓާއަށް ނަގަން ހުރިހާ ޓައިމް އައުޓެއް ބަހައްޓާލާފަ ތާ މިހިރީ. މީގަ އަސްލު ހަގީގަތު އެޑްވާންޓޭޖް ލިބޭނެ. އެއީ ކޮންމެ ގޮތެއް ހެދިޔަސް ޓައިމް އައުޓެއް ލިބޭއިރު ފްރަންޓް ކޯޓަށް ދިޔުމުގެ ފުރުސަތު އެބަ އާދޭ. ދެން އަނެއްކާ އެއްކަލަ ރޭވަ އަނެއް ފްރަންޓް ކޯޓުގެ އޮފެންސް ރާވާލަން އެބަ ފުރުސަތެއް ލިބޭ. ތްރީ ޕޮއިންޓު ޖަހާ ބަޔަކު ވެއްޖާމަ، ތްރީ ޕޮއިންޓު ޖަހާލަން ރެޑީ ކުރެވޭނެ. އެއީ ކަންނޭނގެ އަސްލު ޓައިމް އައުޓުގެ ބޭނުމަކީ މިހާރު ދެން. ވަރަށް ފާހަގަކުރެވޭ. 3 ޕޮއިންޓް ޖަހާތީވެ އަޅުގަނޑުމެންނަށް އެބަ އަޑުވެސް އިވޭ ޓީރެކްސުން ދެން އަރާ އެ 3 ޕޮއިންޓްތައް ހުއްޓުވަން މަސައްކަތް ކުރާ ކޯޗު އިރުޝާދު ދިންތަން. ވީމަ އެ ގޭމެއްގަ އަސްލު ރިއާލިޓީއަކީ އެ އެއްކަމެއް ތަކުރާރުކޮށް މާ ގިނަ އެއްކޮށް ނުކުރެވޭނެ. ހާޝިމް، މި ކޮންމެވެސް ވަރަށް ކުޑަކޮށް ސަޕޯޓަރުން މަދު ފާޑު އެބަ ޖަހާ. އެ ވާރޭ ވެހުނީމަ ވެސް ވެދާނެ ނޫންތޯ؟ ދެން ތީގަ އަޅުގަނޑު ބުނެލަން އޮތީ އަސްލު މި މުބާރާތް ބޮޑަށް ރޭވިގެން ވެސް ދިޔަ ގޮތުން ކަންނޭނގެ އެހާ ސަޕޯޓަރުން އެ ގާތްގަނޑަކަށް އަނެއްހެން ބުނަންޏާ އެއް މެނޭޖްމަންޓަކުން ތިން ޓީމު ހިންގާ ކަހަލަ ގޮތަކަށް މި މުބާރާތް ރޭވިފަ މިއޮތީ. އެހެންވީމަ އެއްކޮށް ކަންނޭނގެ އެހާ ބޮޑު އިދިކޮޅު ވާދަވެރިކަމެއް ނެތި މި ފެންނަނީ އަސްލު. އަޅުގަނޑު ވެސް ފާހަގަވެއްޖެ ތިކަން މި ފަހު ތާރީހުގަ ކުޅުނު ފައިނަލްތަކު ތެރެއިން އެންމެ ކުޅިބަލަން ވެސް މީހުން މަދުން ވެން ފައިނަލަކަށް ކަމުގަ މި ފައިނަލް ވާނެ. ސަޕޯޓަރުން ވެސް އެންމެ މަދު ފައިނަލް ކަމަށް ވެސް މި ފައިނަލް ވެގެން ދާނެ. ވަރަށް ރީތި ފާސްޓް ބްރޭކް. ހަމަ މުޅިން ހުސްކޮށް އިނގޭތޯ، ހަމަ މުޅިން ހުސްކޮށް އައިސް އެ ވައްޓާލީ. ކޮންމެސް ވަރަކަށް ސޭފްޓީއަށް ވެސް ވިސްނާލައިގެން ދެން މިކަން ވާނީ. އެހެންކަން ނޫންކަން ވަންޏާ ދެން މިހާރު ދެން ޖަސްޓް ކުޅެލަނީ ދެން ހުރިހާ ކުދިން. ދެން ގާތްގަނޑަކަށް ހަމަ 3 ޕޮއިންޓް އެޓެމްޕްޓް ނޫން އެހެން އިތުރު އެއްވެސް ކަމެއް ގުޑީސުން ކުރާތަނެއް ނުފެނޭ. ހަމަ މުޅިން 3 ޕޮއިންޓް، ހަމަ މުޅިން 3 ޕޮއިންޓް. ހަމަ 3 ޕޮއިންޓް ނޫން އެހެން އެއްވެސް އެއްޗެއް. އަޅުގަނޑު ހީވަނީ ކޯޗު ބުނީ ކަންނޭނގެ 3 ޕޮއިންޓް އެކަނި ޖަހާށޭ މި ފަހަރު. ދެން ރީބައުންޑްސްއަކަށް. މިހާރު މެޗު ނިމެން ގާތްގަނޑަކަށް 2 މިނެޓު މިއިނީ. މިވަރުގެ ބޮޑު ސްކޯއެއް. ދެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ދެން މީތި އިތުރަށް ބަދަލުވެގެން ދާނެހެނެއް މިރެއަކުވެ. ދެން މިހާ ހިސާބުން ދެން ގާތްގަނޑަކަށް އަޅުގަނޑު ޓީރެކްސަށް މި މުބާރާތުގެ ޗެމްޕިއަންކަން ދީފިން. ތީ ރަނގަޅު ވާހަކައެއް. އެކަމު ހަމަ އެ 3 ޕޮއިންޓުތައް އެ ވެއްޓެންޏާމު ދޫކޮށްލާކަށް ނުވާނެ ހަމަ. އެ 3 ޕޮއިންޓް ވެއްޓެންޏާމު ހަމަ އަދިވެސް އޮބެން ހޯޕެއް ހަމަ ހޯޕް އޮތީ. ދެން އެކަމު އަޅުގަނޑަކަށް ހަމަ ގާތްގަނޑަކަށް 90، 80% ހަމަ ޓީރެކްސް ވިންނެއްކަމުން އަޅުގަނޑު ބަލާނީ. އަޅުގަނޑު މި ދެންނެވީ ޕަރފޯމަންސަށް ބަލާފަ ކުދިންގެ ފަރާތުން ވަރުބަލިކަމާ މިކޮޅުން ކުރަމުންދާ ސްކޯތަކާ އެ ހުރިހާ އެއްޗަކަށް ބަލާއިރުގަ. ވަރަށް ވަރުބަލިވެފައި. މިހާރު ދެން އަޅުގަނޑު ހަމަ ނާހިދުވެސް ވިންނަ މުޅިން ގަބޫލު ކުރިހެން ހީވަނީ. ހަމަ ކުރިން ބެންޗުގަ އެއްވެސް ވަރަކަށް މުބާރާތުގަސް ބޭނުން ނުކުރާ ކުޅުންތެރިން މިހާރު އެތިބީ އަރުވާފަ. ދެން ސްޓެޓަށް ބަލާއިރުގަ މިހާރު އަނެއް އެންމެ ލީޑުކޮށް ކުޅެމުން އައިސް މިވީހާ ތަނަށް ހުރީ ކޮން ކުޅުންތެރިންނެއްތޯ މި މުބާރާތުގަ؟ މި މުބާރާތުގަ ހަމަ ޝިއުރާ ފާހަގަކޮށްލެވޭ. ޝިއުރާ އެއީ އެންމެ ރަނގަޅު ޕަރފޯމަންސް ދައްކާ. ދެން ރިޝްމާ މި މެޗުގަ ނުދެއްކިއެއްކަމަކު، މި ތިން ފުރަތަމަ ރައުންޑާ ދެވަނަ ރައުންޑުގަ ހަމަ ރިޝްމާސް ވަރަށް ރަނގަޅު ޕަރފޯމަންސް. ނަޝްފާ ސެބަޔަން ވަރަށް ރަނގަޅު ޕަރފޯމަންސެއް ހަމަ މޭކްކޮށްފަ ދެން. މީގަ ހައުމާ، ޖާސީ ނަމްބަރ 14 ހައުމާ ވެސް ވަރަށް ރަނގަޅު. ދެން ގޮއްސަ ޝައިނާސް ވަރަށް ރަނގަޅަށް ދައްކާފަ އެބަ. ޒުލޭހާ ވެސް ދައްކާ ހަމަ. މި މެޗުގަ ހަމަ ޕްލޭޔަރުންނަށް ހަމަ ނުދެއްކިގެން އުޅެނީ. މިސާލަކަށް ގޫޑީސްގަ ޒުލޭހާ މިއަދު ހަމަ އެއްގޮތަކަސް ނުދެއްކޭ ޕަރފޯމަންސް އަސްލު ރަނގަޅު. އަނެއްކާ ދެން ރިޝްމާ އިންޖަރީވީމަ ދެން ރިޝްމާ ވާހަކަ އަޅުގަނޑު ނުދައްކާނަން. ދޯ ޝައިނާ ދެން ހަމަ މިއަދު ހަމަ ތަންކޮޅެއް ވަރުބަލި. ރިޝްމާ ނެތީމަ ޝައިނާ އެކަނި އެ މަސައްކަތް ކުރަންޏާ އެތަން އަންނާނެ. އެއީ ހަމަ ލީޑިން ޕްލޭޔަރސްއުންނަކީ ދެއްތޯ؟ އެއީ މި މުބާރާތުގަ ހަމަ އެންމެ ލީޑިން ޕްލޭޔަރސް. ދެން ޔަންގް ޕްލޭޔަރުން ތެރޭގަ މިއުޅެނީ އަނެއް ޖާސީ ނަމްބަރ 12 އިސްރާ. ދެން ނަޒްރާޔާ. ނަޒްރާ މި ރައުންޑް ބުރު، ރައުންޑް މެޗުތަކަށް ވަރަށް ރަނގަޅަށް ކުޅެފަ އެބަހުއްޓޭ. އިސްރާ ވަރަށް ރަނގަޅަށް ކުޅެފަ އެބަހުރި ރައުންޑް ބުރުގަ. އެކަމު އަޅުގަނޑަކަށް ފައިނަލް މެޗުގަ މި ކިހިނެއް ކަމެއް. ފައިނަލް މެޗުގަ އެ އިދިކޮޅު އޮތީ ދައްކާފަ. ބްރޭކަކަށް ފަހު އައިސް ޓީރެކްސްގެ ނަމްބަރ 12 ޝަމާކޯ މި ދައްކާ ޕަރފޯމަންސް އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރަން. ހާއްސަކޮށް އޮފެންސްގަ މާ މުހިއްމު ދައުރެއް އަދާ ނުކުރިޔަސް، ޑިފެންސްގަ ހަމަ ވަރަށް ރަނގަޅު ރޯލެއް އަދާކުރަމުން އެ އަންނަނީ. ކުރީގެ ކުޅުން ހަމަ ބެކް ޓު ނޯމަލް ގޮއްސިއޭ އަޅުގަނޑު ދަންނަވަން. ކުރީގެ އަދި އެންމެ ރަނގަޅު ހަމަ ދޭ ކުރީގެ އޮފެންސް ވަރަށް ރަނގަޅު ހަމަ އިނގޭ. އޮފެންސަށް އަދި ޓިއުން ނުވެގެން އުޅެނީ. އެ މުބާރާތަކަށް ފައިނަލް މެޗުގަ، އަނެއް މި ފައިނަލް މެޗުގަ ތަންކޮޅެއް ދަން އަދި އެކަމު މުބާރާތަށް އަނެއް ކުރީ މެޗުތަކާ ބަލާފަ. ކުރީ މުބާރާތް އޮފެންސް ވަރަށް ރަނގަޅަށް ކުޅެފަ އެބަހުރި. މިހާރު ދެން މެޗު ނިމެން ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މީނީ. 33 ސިކުންތު. ސިކުންތު ތެރޭގަ އަޅުގަނޑު 100% ދީފީމަ ޓީރެކްސްއަށް. ހާދަ ލަހުން ނިޔާ ތިދިނީ. ދެން ހޯޕު ދޯ. އަސްލު އެބަ ޖެހޭ އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނަން. މި ހަމަ އެއް ކުޅުންތެރިންތަކެއް މި ފެންނަނީ މި 14 އަހަރު ތެރޭގެ މި އަންނަނީ ހަމަ މި އެއް ކުޅުންތެރިންތަކެއް. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަސްލު މި ކޮންމެސް ގޮތަކަށް މީތި ރަނގަޅު ކުރަން. ކީކޭ ހާޝިމް، ކީކޭ މިއާ ބެހޭގޮތުން ބުނާނެ؟ ތީ ހަމަ ގައުމީ ފެންވަރުގަ ހަމަ އެސޯސިއޭޝަން ލެވެލްގަ މިހާރު ދެން ވަރަށް ބޮޑަށް އިސްކަން ދީގެން ކުރަން ޖެހިފަ ކަމެއް. މެޗު ނިމިގެން މި ދިޔައީ ޓީރެކްސް 80، ގުޑީސް 55 ޕޮއިންޓު. ފައިނަލް މެޗަކާ ބަލާއިރު ވަރަށް ބޮޑު ތަފާތެއް މީނީ. ދެން އަޅުގަނޑުމެން ފަރާތުން ޓީރެކްސްއަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ މި މެޗުގެ ކާމިޔާބީއަށް. ހަމަ އެއާއެއްކޮށް ގުޑީސް އެކުރި ހިތްވަރަށް ވެސް ވަރަށް ބޮޑަށް ސެރިބަހާ ސާބަސް ދެން. ހާޝިމް، އަދި މި ހާޝިމް ވިދާޅުވި ވައިޑީޕީން އަންނަ ކުދިން ދޯ؟ މި ވައިޑީޕީގެ ޕްރޮގްރާމްތައް މިހާރު ފަށަންވެގެން ކުދިންނެއް އިންނާނެ. އަނެއް އެޕްލިކޭޝަން ފޯމު ވެސް އަނެކެތި ކުރަން ބުނެފަ ދޭ. އެ ވާހަކަ އަޅުގަނޑު މި ދޭތެރޭ ބުނެލަން ވާނެތާ ދޯ؟ އެ ކޮންމެ ގޮތެއް ދެން ވައިޑީޕީން އަންނަ ކުދިން ގިނަ. މިހާރު ވައިޑީޕީ ކިހިނެއްތޯ، އަލަށް ވައިޑީޕީއަށް ކުއްޖަކު ވައްދަންޏާ ކިހިނެއްތޯ ހަދަން ޖެހެނީ؟ މިހާރު ހަމަ އެސޯސިއޭޝަނަށް ގޮސް އެޕްލިކޭޝަން ފޯމް ފުރާފަ އަނެއް އެ ކޮންމެ ގޮތެއް ދަސް އެޕްލިކޭޝަން ފޯމް ފުރާފަ ލީމަ އެ ކުއްޖަކު ބައިވެރިވެވޭނެ. ދެން މިއަންނަ އަހަރު އޮތީ ވަރަށް ބޮޑަށް ތަފާތުވެފަ. އެއީ މިހާރު ތިބި ކޯޗުން ވެސް ކުޑަކޮށް ބަދަލު ވާނެ ކަމަށް އަޅުގަނޑު ލަފާ ކުރަނީ. ދެން ތަންކޮޅެއް ދެން ކުދިންނަށް ލިބޭނެ ވާހަކައަކީ ހަމަ ކޮން އުމުރުފުރައެއްތޯ މި އިންނަނީ ފުރުސަތު؟ މިހާރު އޭގަ އުމުރުފުރާ 6 އިޔާސް ފެށިގެން ހަމަ އަނެއް އަންޑަރ 21އާ ހަމަޔަށް ހަމަ ފުރުސަތު އެބަ އިން. ދެން އަނެއް ޖާގަ ލިބުމުގަ ދަތިތަކެއް އުޅޭނެތޯ؟ ޖާގަ ލިބުމުގަ ދަތިތަކެއް ނެތޭ. މިފަހަރު ތަންކޮޅެއް ގިނަ ކޯޗުން ލައިގެން ކުރިއަށް ގެންދަން އުޅޭތީވެ. ދެން އަހަރުގެ ކުރީ ކޮޅުގަ މީގަ ފެށުން ވެސް އަސްލު ވަރަށް މުހިއްމު ދެއްތޯ؟ އަސްލު އިންޓަ ސްކޫލާ އެއްޗިހި މި އޮންނަނީ ވަރަށް ކުރީގަ. އެހެންވީމަ އެކަމަށް ވެސް ބެލެނިވެރިން އިސްކަމެއް ދޭންޖެހޭ. މި ހިސާބުން އަޅުގަނޑު މުހައްމަދު ހާޝިމް ވަކިވެލާން. ވަކިވެލާން. އައްސަލާމު ޢަލައިކުމް. މި އިނާމުތައް ދިނުމަށް ދޯ؟ އާދެ. އާދެ، ނެޝަނަލް ބާސްކެޓްބޯލް ޓޫނަމަންޓުގެ މިފަހަރުގެ މި ޗެމްޕިއަންކަން މިއަހަރު މި ހޯދީ، އާދެ، އަށްވަނަ މުބާރާތުގެ ޗެމްޕިއަންކަން ޓީރެކްސް މި ހޯދީ. އަޅުމެން ހަމަ އެމްބީސީ ސްޕޯޓްސް ޓީމްގެ ނަމުގަ ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން ޓީރެކްސް. އެއާއެކީގަ އެސިސްޓެންޓް ކޯޗުގެ ބަހެއް މިވަގުތު ހަމަ ހޯދާލާނަން. ކިހާވަރެއްގެ ހަގީގަތުގަ މަސައްކަތެއް ބާ ފެނިގެން މިދިޔައީ؟ ދެން ޓީމް ވޯކް ދޯ ބުނެވޭނެ. ވަރަށް ގިނަ ދުވަސް، 1 މަންތް ގާތްގަނޑަކަށް ޕްރެކްޓިސް ކޮށްލާ ހަމަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ޕްރެކްޓިސް ކޮށްލާ އެންމެ އެއްކޮށްލާ ހަމަ އެންމެ ޓީމް، ތިން ޓީމް އެއްކޮށް ޕްރެކްޓިސް ކުރި. އެގޮތަށް ޕްރެކްޓިސް ކުރަމުން ކުރަމުން ގޮސް ވަރަށް ރަނގަޅު ޕަރފޯމަންސް މި ދައްކަނީ. ފައިނަލް މެޗް އަސްލު ވަރަށް ރެޑީވޭ، އެއްކޮށް ރެޑީއެއް ނުވޭ. އެކަމަސް ރަނގަޅު ދެން. އެކަކު އަދި ބެންޗުގެ އިނެގެން، އިންޖަރީ ޕްލޭޔަރެއް އިނެގެން އަދި ޓީމް ރަނގަޅު މިވަރު ޕަރފޯމަންސް އަދި ނުދައްކަ މުބާރާތު ފައިނަލުގަ މި ހުރިހާ އެއްޗެއް މި ދައްކާލީ. ހަމަ އުއްމީދު ކުރި ވަރުބާ މި 80 ޕޮއިންޓް މިހާވަރު ނެގިދާނެކަމަށް؟ އަސްލު ހީކުރީ ވަރަށް ޓައިޓް ގޭމަކަށް ވާނެކަމަށް. އެކަމު ދެން އެކޮޅުން ވެސް އިންޖަރީ ހުރެގެން މިކޮޅުން ވެސް ހަމަ އިންޖަރީ ޕްލޭޔަރ ދެން އެންމެން ހަމަ ވަރަށް އެފޯޓް ދިން ހަމަ ކުޅެލި. ކުރިން ވެސް ފާހަގަކުރި މި މުބާރާތް ތައްޔާރުވާން މަސްދުވަހުގެ ޕްރެކްޓިސްއެއް މި ކުރީ. އެއީ އެންމެ އިނަފް ޓައިމް ބާ؟ އަސްލު ފިރިހެން ޓޯނަމަންޓް މެންސް އިންނައިރު މެންސް އެއްކޮށްލާ މި އިންނަނީ މުބާރާތް ކަލަންޑަރު ގެންނަ ގޮތަށް. އެހެންވެގެން މެންސް ޕްރެކްޓިސް އުޅޭ މީހުން ވެސް އުޅެނީ ހަމަ މިތާގެ ވިމެންސް ޓީމްގެ ކޯޗްތަކަށް. ވަރަށް އުނދަގޫ 1 މަންތް ތެރޭ ހަމަ ކިރިޔާސް އަނެއް ކޮށްލެވެނީ. އަސްލު 3 މަންތްސް ނޫނީ 4 މަންތްސް ބޭނުންވާނެ ފުލް ޕްރިޕެއާ ވާން އެންމެން ޓީމްތައް. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މަރުހަބާ ކިޔަން ވެސް. އަދި އެއާއެކީގަ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ހަމަ ގުޑީސް މިއަދުގެ މި ފައިނަލް މެޗްގަ ކުރި ހިތްވަރު އަޅުމެން އެއާއެކީގަ ހަމަ ގުޑީސް ކުރި ހިތްވަރު ހަމަ ސާބަސް ދެމުން ހަމަ ފުރަތަމަސް މަރުހަބާ ކިޔަން، މި ފައިނަލަށް އައީތީ، ފައިނަލުގަ މި ކުރި ހިތްވަރު އަޅުމެން ހަމަ ފާހަގަކުރަން. ކިހިނެއް ވެގެން ބާ މި ދިޔައީ؟ އަސްލު ދެން މި މެޗަށް އައިއިރުގަ ޓީރެކްސްގެ ވެސް ވަރަށް މުހިއްމު އެއް ކުޅުންތެރިއެއް އެދި ހަމަ އެއްކޮށް އިންޖަރީގަ ނުކުޅެ. ދެން ގުޑީސް މި މެޗު މި ފެށީ ހަމަ ފުލް ސްޓްރެންތާ އެކު. އެކަން ފަށައިގެން އިރުކޮޅެއް ވީތަނުން މި ގޮތެއް އަޅުގަނޑުމެން ވެސް އެންމެ މުހިއްމު ކުޅުންތެރިޔާ އިންޖަރީވި. އިންޖަރީވެގެން ހަމަ ގާތްގަނޑަކަށް ރިޝްމާއަކީ މުޅި މުބާރާތުގަ އަހަރުން ހަތަރު މެޗު، މި މެޗު ނުލާ ހަތަރު މެޗު ކުޅުނުއިރުގަ ގާތްގަނޑަކަށް ޓޯޓަލް ސްކޯގެ 70% މުޅި މުބާރާތުގަ ސްކޯ ކޮށްފަ ހުރި ކުޅުންތެރިޔާ. އެހެންވީމަ އޭނަ ދިޔައިމަ އޮފެންސިވް ވައިޒް އޭތި ހަމަ އެއްކޮށް އެ ދިޔައީ އަހަރުންގެ. ދެން ސައިކޮލޮޖިކަލް އެފެކްޓް ވެސް އެހެން ކުޅުންތެރިންނަށް އައި. ބޮޑަށް މިއަދު މެޗު ތަފާތު ބޮޑުވުމުގެ އެންމެ ބޮޑަށް އަސްލަކީ ރިޝްމާ އިންޖަރީވުން. ދެން އޭގެ އިތުރުން ރިޒީ ވެސް އިންޖަރީވެގެން ތަންކޮޅެއް ނަސީބު ދެރަކޮށް މިދިޔަ އިންޖަރީގެ ސަބަބުން. ދެން އެހެންނަމަވެސް ހަމަ ފަޔާ އެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭނެ ޓީރެކްސްގެ ހާއްސަކޮށް އެ ޅަ ކުދިންކޮޅު މިއަދު ހަމަ ވާހަކައަކީ އެ ޔަންގް ގްރޫޕް މިއަދު ވަރަށް ރަނގަޅު ޕަރފޯމަންސެއް ދައްކައިފި ވަރަށް ގިނަ ކުޅުންތެރިން. އިއްލި، މި މުބާރާތް މި ކުރިއަށް ދާ ގޮތް ކިހިނެއްބާ އިއްލި ފާހަގަކުރާނީ؟ މި ދެ މުބާރާތެއް އެއްކޮށް މި ދަނީ، ފިރިހެން ޑިވިޝަން އަދި އަންހެން ޑިވިޝަން މި އެއްކޮށް މި ދަނީ. ކިހިނެއްބާ އިއްލި ގަބޫލުކުރުމާ މީ އެންމެ ރަނގަޅު ގޮތްކަމަށް؟ މި ވަގުތަށް އަޅުގަނޑަށް މި ތަންތަނާ އެއްޗެހި ލިބިފަ ހުރި ގޮތުން ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވަކިން ގެންދަން އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ، ހާއްސަކޮށް މި ސޯޝަލްގެ ދަތިކަމާއެކު. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި އެއްކަލަ ފިރިހެން ޑިވިޝަންގެ ވެސް މަސައްކަތް ކުރާ މީހުން ކަމަށް ވެފަ، ފިރިހެން ޑިވިޝަނާ އެއްކޮށް އަންހެން ޑިވިޝަން ދާތީ ވަރަށް ބޮޑު ދަތިތަކެއް ދިމާވޭ. އެ ހާއްސަކޮށް އަޅުގަނޑު އަދި ކުޅުންތެރިޔަކަށް ވެފަ އަންހެން ޑިވިޝަން ކޯޗުކަން ކޮށްފަ. އެހެން ނޫނަސް ހަމަ ނާހިދު ވެސް އެއީ ހަމަ ފިރިހެން ޑިވިޝަންގެ ކޯޗެއް، އަނެކާ އަންހެން ޑިވިޝަން ކޯޗެއް. މި ބުނަން އުޅޭ އެއްޗަކީ ދެ މުބާރާތް ވަކިން ދާނަމަ މިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މިކަންކަމާގެން އުޅެވޭނެ. ހަމަ ދެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ ކިޔަން. ދެން ފައިނަލަށް ދަތުރުކޮށް ދެން ހަމަ ހިތްވަރު ކުރިއަށް އިނގޭތޯ. ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް ވާދަކޮށް، 55 ޕޮއިންޓް 80 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. 32 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ވަނަވަނައަށް އައި ކުޅުންތެރިންނާއި ޓީމްތަކަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް ފައިނަލް މެޗްގެ ޝަރަފްވެރި މެހެމާން، ކުރީގެ ސްޕޯޓްސް މިނިސްޓަރ އަލްފާޟިލް ރާޝިދާ ޔޫސުފްގެ އަރިހުން އަދަބުވެރިކަމާއެކު އެދެން. އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4، އާމިނަތު ޝިއުރާ. 32 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ޕްލޭމޭކަރ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6، ޝިޒްނާ ރަޝީދު. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު އޮފެންސިވް ޕްލޭޔަރ، ގުޑީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 15، ފާތިމަތު ރިޝްމާ. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ޑިފެންސިވް ޕްލޭޔަރ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ނަޝްފާ އާމިރާ. އަންހެން ޑިވިޝަންގެ ހައެސްޓް ސްކޯރަރ، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4، އާމިނަތު ޝިއުރާ. 32 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ބެސްޓް ކޯޗް، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ކޯޗް އިބްރާހިމް ނާހިދު. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ޕްލޭމޭކަރ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6، ޝިޒްނާ ރަޝީދު. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ޑިފެންސިވް ޕްލޭޔަރ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ނަޝްފާ އާމިރާ. އަންހެން ޑިވިޝަންގެ 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ އަންހެން ކުޅުންތެރިޔާ މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ފަރާތުން ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ގުޑީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 12، އާމިނަތު ސަމްހާ. ޖާޒީ ނަމްބަރު 13، އާމިނަތު ސަމްހާ. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4، އާމިނަތު ޝިއުރާ. އަންހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް ގުޑީސް ސްޕޯޓްސް ކްލަބް. 32 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމު، ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން.